ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางตา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละ แม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันหนาว ใส่เสื้อกันฝนครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมสล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่าการ์ดตก หลังจากนั้นหอบเอาข่าว ข่าวอุทาหรณ์สอนใจได้ขาทุกเทก ย่างโปกเปกโปกเปก แบบทุลักทุเลพี่น้อง ลมขี้ตมมาพร้อมอีกต่างหาก ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศาครับ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าบ่น้อยบ่หลายครับ พี่น้องศรีเชียงใหม่เวียงจันทน์ ทอกันเป๊ะ 59 เปอร์เซ็นต์ ฝนตกเบาบาง ฝนตกน้อยหนึ่ง ฝนตกริน นอนฟังเสียงฝน ประมาณนั้น ให้ว่าตกเบิดมื้อเด้อพี่น้อง เดี๋ยวก็หยุด เดี๋ยวก็ตก เดี๋ยวก็แดด เดี๋ยวก็ตก ฝนตกแดด ประมาณนั้น นี่คือสภาพดินฟ้าอากาศเบิดมื้อสอดแจ้ง เอิ้นว่ามาตามนัดยามฝนอย่างชัดเจนอยู่แล้วครับ ช่วงเทศกาลเข้าพรรษา เอาละครับ เป็นได้กะยากะตามสภาพดินฟ้าอากาศ ศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกัน ฟัง 96.5 เสียงจากบ้านหม้อแดนสยามคือกัน ลูกขลารายงานโตอย่างเป็นทางการครับ แบบทุลักทุเลเปียกม่อนยอดคือกันนั่นแหละพี่น้องเอ้ย มาพร้อมกับแนวดีมีประโยชน์ ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ ยาสีฟันกาแฟด็อกเตอร์เจ ยาสีฟันหมอจุฬานี่ครับ พี่น้องฮู้จักดีปานหยัง เจ้าของเดียวกันครับ กับกาแฟด็อกเตอร์เจ ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิมสำหรับพี่น้องกำลังปวดแข้วปวดเหงือกปวดฟันทรมานคัก ไปเอามาใส่จะได้กินข้าวแซ่บนอนหลับฟังเพลงม่วน ประมาณนั้นฟังข่าวได้ครับ ยาสีฟันหมอจุฬา ศูนย์ใหญ่ทางเวียงจันทน์อยู่ห้านขายยาใสสะอาดตลาดแลงหนองด้วง จังศรีเชียงใหม่ก็หาซื้อง่าย รุ่งเรืองฟาร์มานี่ก็มีขายครับ ยาสีฟันหมอจุฬา ทางตลาดศรีเชียงใหม่ ตู้สมเราฮู้จักดีปานหยัง นอกจากนั้นเวชภัณฑ์ยากาโน ปอกซอฟตี้จำกัดครับ เวชภัณฑ์ยากาโน ปอกซอฟตี้จำกัด บ่ว่ากาโน บ่ว่าปอก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย โดยเฉพาะกล่องเป่ากับเป่าของสามก๊กดาบ 500 แบบแคปซูล หนึ่งกับหนึ่งกล่อง ถือมาแลกเสื้อเดี๋ยวนี้ได้เดี๋ยวนี้ครับ ได้ใส่เสื้อกลับบ้านโลด เสื้อของสามก๊กดาบ 500 ของเวชภัณฑ์ยากาโน ได้ยินแล้วก็บอกต่อพี่น้องเวียงจันทน์ เอามาหลายได้หลายครับ เสื้อเฮาพร้อมอยู่แล้ว เสื้อพร้อมทุกหม่องทุกบ่อน พี่น้องทั้งฝั่งไทย พี่น้องทั้งเวียงจันทน์ครับ เสื้อของสามก๊กดาบ 500 แบบแคปซูลกินง่าย หนึ่งกับหนึ่งกล่อง แลกเสื้อได้หนึ่งโต เอามาหลายกับหลายกล่องก็ได้เสื้อกลับบ้านหลายสิบโตคือกัน ฝากกันมากก็ยังได้ นี่คือกติกาของเวชภัณฑ์ยากาโน ปอกซอฟตี้จำกัด เอามาฝากฟ้าวมาแลกด่วนกันแล้วกัน ย่านเบิดก่อนครับ ย่านพี่น้องบ่ได้ใส่เสื้อของสามก๊กดาบ 500 แบบแคปซูลกินง่าย แต่ว่าอยากได้คำจักเส้น ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ก็บ่ต้องคิดยากพี่น้องเวียงจันทน์ครับ อยู่ห้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง มื้อวานทองก็ราคาลงครับ ราคาตกลง ให้ว่าไหลลง ราคาทองคำ เพราะฉะนั้นเช้ามื้อนี้ฟ้าวไปเอาด่วน งานบุญงานดองงานแต่งงานหยังกะอย่าละ สู่เข้าเล้าขวัญ เอาทองคำมัดแขนให้ลูกให้หลาน มัดแขนเอาลูกไพร่ มัดแขนเอาลูกเขย อย่าลืมไปเอาอยู่ไส ห้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ แม้นฝนจะตกฟ้าจะฮ้อง มืดครึ้มปานใดกะอย่า สำหรับพ่อบ้านแม่บ้านอยากซักเสื้อซักผ้า นี่พี่น้องเวียงจันทน์ฮู้จักดีปานหยังล่ะครับ ฝนตก ฟ้าฮ้อง ซักยามมื้อค่ำยามมื้อคืนครับ ยามมื้อเว็นบ่มีเวลาซัก ซักเสื้อซักผ้า อย่าลืมฝากพี่น้องไว้ โอโม โอโม ผงซักฟอก โอโม ซันไซน์ครับ ผงซักฟอก โอโม ซันไซน์ นี่ หอมแดด โอโม พัด ซันไซน์ หอมแดด นวัตกรรมใหม่ครับ นวัตกรรมใหม่ สู่กลิ่นอับ ซักได้ทุกสถานการณ์ บ่ว่าซักยามมื้อคืน ฝนตก มืดครึ้มส่ำใดกะอย่า โอโม ซันไซน์ หอมแดด ก็เอาอยู่ครับ อย่าลืมขาวสะอาด ขาวสะอาดสดใสหอมรสอับครับ สะอาดสดใสหอมรสอับ ตัวจริงเสียงจริงเรื่องซักผ้าของพ่อบ้านแม่บ้าน ต้องโอโม ซันไซน์ครับ โอโม ซันไซน์ มีจำหน่ายตามร้านค้า ศูนย์การค้าทั่วไป พี่น้องฮู้จักดีปานหยัง อย่าลืมซักผ้าโตต่อไป ซื้อผงซักฟอกเทื่อต่อไป ต้องโอโม ซันไซน์ ซักยามมื้อคืนก็ได้ ซักยามฝนตกก็ได้ ซักยามบ่มีแดดก็ได้ จะหอม นี่เอิ้นว่าหอมแดด โอโม ซันไซน์ครับ โอโม ซันไซน์ โอโม ซันไซน์ ผงซักฟอกที่พ่อบ้านแม่บ้านถามหา อย่าลืมครับ สะอาดสดใส หอมรสอับ โอโม ซันไซน์ ฝากไว้ตั้งแต่มื้อนี้เป็นต้นไป แต่ว่ามาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี มื้อนี้วันอังคารเปิดคลินิกตามปกติ ภาคเช้าครับ 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง คลินิกนายแพทย์จามิกรอยู่ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ครับ ไปมาหาง่าย สะดวกสบาย จอดรถง่าย เพราะฉะนั้นไปใช้บริการก็ได้ พ่อตู้แม่ตู้ ลูกหลานเจ็บไข้ได้ป่วย หลวงพี่หลวงพ่อเป็นหวัดเป็นไอ อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ เช้ามื้อนี้วันอังคารเปิด 7 โมงเช้า ฮอด 8 โมงครึ่ง คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆ กันไว้ เปิดคลินิกตามปกติ ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อ เดินทางต่อครับ โค้งบ้านวัดพร้าว อยากได้เนื้อไปลาบไปก้อย ฝนรินฝนตกจั่งซี้ หาเนื้อมาย่างมาก้อยมาซุมมาแซว ปิ้งย่างซุมกันจักหน่อย เข้าบรรยากาศกินข้าวเหนียวๆ ฮ้อนๆ ยามมื้อเช้า เข้าบรรยากาศไปเอาอยู่ไสครับ กิโลละ 220 บาท อูดเนื้อสด อูดเนื้อสด ทางโค้งบ้านพันพร้าว เสี่ยอูดใจเกินล้านคูณสอง สั่งหลายส่งฮอดหม่อง บ่ต้องห่วง อูดเนื้อสด ทางโค้งบ้านพันพร้าว ได้ยินแล้วก็บอกต่อๆ กันไป ฮอดบ้านพันพร้าว เข้าบ้านหัวทรายต่อ อยากได้หนังไปฉายครับ อยากได้หนังไปฉายงานบุญงานบวชงานบางานบน บ่ต้องคิดยาก แอร์ภาพยนตร์ บ้านหัวทราย จอใหญ่จอโค้งเรดาร์ ดอนป่าเปือยใช้บริการเป็นประจำครับ บ่ว่ามื้อออกพรรษา บ่ว่าวันที่ 9 เมษา นี่เดือนเมษาครับ สองมื้อนำกันใช้ตลอด สอดแจ้งจ่างปาง ราคาถูกพร้อมประหยัดค่าใช้จ่าย ต้องแอร์ภาพยนตร์ บ้านหัวทราย ยายน้อยสิจองแล้ว ยายน้อยบ้านกอสิจอง หนังจากแอร์ภาพยนตร์บ้านหัวทรายแล้ว ย้อนลาวโชคลาวหมานครับ เอาออกจากบ้านหัวทรายได้หนังเรียบร้อย เดินทางต่อครับ อยากติดตั้งแอร์บ้าน ได้หนังจากแอร์ภาพยนตร์บ้านหัวทรายครับ แต่ว่าอยากติดตั้งแอร์บ้าน บ่ต้องคิดยาก ร้านเต่าทอง 24 ร้านเต่าทอง 24 ครับ พร้อมต้อนรับพี่น้อง เจ๊เต่าคนกองนาง พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล ส่วนราชการทุกส่วน อบต. เทศบาล ติดตั้งแอร์ สำนักงานวัดวาอารามต่างๆ ต้องการติดตั้งแอร์ ไปร้านเต่าทอง 24 ยี่ห้อใดกะอย่า ได้ราคาถูกพร้อม ได้ของแถมพร้อม ต้องร้านเต่าทอง 24 กับเจ๊เต่า ร้านเต่าทอง 24 น. ตึกสีเหลือง ห่างจากแยกไฟแดงน้ำโมง 300 เมตร ด้านซ้ายมือครับ นั่นแหละเอกลักษณ์ของร้านเต่าทอง 24 ตึกสีเหลืองครับ ฝากพี่น้องไว้ คนกองนางโดยกำเนิด เจ๊เต่า 24 หรือว่าเต่าทอง 24 น. เจ้าเก่าเจ้าเดิม แต่ว่าลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 มาเรียนต่อ ปวส. ต่างประเทศใกล้บ้าน มาทางอำเภอทบ มีหอพักเฮือนพัก ให้อยู่ให้เซาเรียบร้อย บ่ต้องห่วง ด็อกเตอร์คำนึงจัดหนักจัดเต็มครับ ด็อกเตอร์ราชนีพร้อม อีกต่างหาก รับประกันคุณภาพกับสถาบันที่พี่น้องให้การยอมรับ 13 สาขาวิชา สนุกเลือก ไปเบิ่งได้ ไปเรียนได้ ไปย้ายมาจากต่างอำเภอต่างจังหวัดมาเรียนใกล้บ้านได้ พ่อแม่จะได้สบายใจ พ่อตู้แม่ใหญ่เห็นหน้าลูกหน้าหลาน กินข้าวแลงนำกันยามมื้อเช้ายามมื้อแลง ดีปานหยัง เรียนใกล้บ้านก็ได้ ปวช ปวส เฮ็ดงานรับราชการ อบต. เทศบาลได้คือกัน ตั้งบริษัทเจ้าของก็ได้คือกันครับ บ่ต้องห่วง สามารถเรียนต่อระดับปริญญาตรีทุกสถาบันในประเทศได้ ในประเทศไทยได้ ถ้าจบจากวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ด็อกเตอร์คำนึง ด็อกเตอร์ราชนี รับประกันคุณภาพ พี่น้องคนสวนยางครับ ฟ้าลมฝนตก นี่ให้กำลังใจพี่น้องคนสวนยาง คนกรีดยางครับ แม้นฝนจะตกฟ้าจะฮ้อง หลายคนก็ยัง โอ้ย น้ำยางบ่ไหล น้ำยางบ่ไหล ย้อนปลูกมาโดน ต้นยางแต่ละต้นครับ เฮ็ดงานมาโดน ปล่อยน้ำยางมาหลาย ตลอด 10 ปี 20 ปี 30 ปี น้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนพัทก็ได้ นาโนบู อ้ายของนาโนพัท สูตรเข้มข้นครับ นาโนบู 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 อ้ายของนาโนพัท สูตรเข้มข้น มีจำหน่ายขายกันครับ กำลังแถมเสื้อนาโนบูพร้อม สีเชียงใหม่ ร้านดาวแดงการเกษตร โพธิ์ตาก ร้านเกษตรบ้านไร่ ทบ. ร้านท้วนการเกษตร อำเภอสังคม สังคมการเกษตรบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ น้ำโสม สองฮ้านใหญ่สิริวัฒนา และก็ร้านพีเอช อำเภอน้ำโสม เป็นตัวแทนจำหน่าย บ่ว่าบิ๊กซัน บ่ว่านาโนพัท อ้ายใหญ่สุด นาโนบู สูตรเข้มข้น ถืกใจคนสวนยาง เพิ่มน้ำยางไหลออกมาดี หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยาง ทุกสวนยาง บ่ว่าพี่น้องสวนยางทางเวียงจันทน์พร้อม อย่าลืมมาใช้บริการ นาโนบู นาโนพัท และก็บิ๊กซัน สามอ้ายน้อง สำหรับน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี ใส่นาโนบู สูตรเข้มข้น นาโนพัท บิ๊กซันครับ ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเช้ามื้อนี้ สีเชียงใหม่ เวียงจันทน์ ท่อกันเป๊ะ ทุกอย่างทุกแนว ยามมื้อเช้าฝนรินฝนตก 58 เปอร์เซ็นต์ครับ ลดลงมาเหลืออยู่ 58 เปอร์เซ็นต์ 26 องศา โอกาสฝนตกยามมื้อเช้าประมาณนั้น สวยมาจักหน่อย 10 โมงเช้า เหลืออยู่ 20 เปอร์เซ็นต์ ค่อยริมมาลอกปอกแปก นอกจากนั้นรอบบ่ายครับ รอบบ่ายมาเต็มๆ พี่น้องเอ้ย รอบบ่ายมาเต็มๆ ตั้งแต่ 4 โมงแลงเป็นต้นไป 16 นาฬิกาครับ ทางศรีเชียงใหม่บ้านเฮาท่าบ่อพร้อม 16 นาฬิกา 4 โมงแลง เวียงจันทน์ 4 โมงแลงคือกัน โอกาสฝนตกบ่น้อยบ่หลายครับ 96 เปอร์เซ็นต์ 96 เปอร์เซ็นต์ ไปจนฮอดทุ่มหนึ่ง หลังจากนั้นก็ค่อยลง ค่อยลง เหลืออยู่ 35 เปอร์เซ็นต์ ฝนตกรินรอบเดิกตีหนึ่ง มาตามนัดอีกรอบสองครับ 60 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศ ทางบ้านเฮาศรีเชียงใหม่ ท่าบ่อ สังคม โพนตาก พี่น้องทางเวียงจันทน์ท่อกันเป๊ะทุกกระเบียดนิ้ว บ่แตกต่างกัน ย้อนบ้านใกล้กัน เหลียวเห็นกัน ฟัง 96.5 คือกันครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง ทุกเสียงทุกสายทุกกำลังใจพลังเงียบพร้อม ช่วงนี้ 96.5 กำลังปรับปรุงครับ กำลังปรับปรุง ถ้ามีเสียงขาดหาย มีเสียงกึกกึกกักกัก หรือว่าบางมื้อหาเสียงบ่พ้อ หมุนหาบ่เห็น ต้องขออภัย นายช่างกำลังซ่อม กำลังแปลง กำลังแก้ไข เพื่อให้พี่น้องได้ฟังชัดเจนครับ เพราะว่าเปลี่ยน เพราะว่าใช้มาโดนแล้ว อิเล็กทรอนิกส์ใช้มาโดน ต้องซ่อมต้องแปลงเด้เพิ่นว่า ประมาณนั้น เอาแจ้งให้ทราบล่วงหน้าครับ ขออนุญาตเดินทางต่อ จากทางศรีเชียงใหม่เวียงจันทน์ พาพี่น้องไปยามผาตากเสื้อ เช้ามื้อนี้ครับ อย่าลืมใส่เสื้อกันฝนไปพร้อม เอาฮ่มไปพร้อม ไปผาตากเสื้อ อุณหภูมิท่อกันกับภาคพื้นดินครับ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางผาตากเสื้อ 53 เปอร์เซ็นต์ครับ แต่ว่าสวยมา 10 โมงเช้าเหลืออยู่ประมาณ 15 พอได้หายใจ 15 เปอร์เซ็นต์ รอบค่ำรอบดึก รอบบ่าย 4 โมงแลงครับ 4 โมงแลงเหลืออยู่ 75 เปอร์เซ็นต์ ปาดโธ่ 75 เปอร์เซ็นต์ แสดงว่าตกแฮงครับ ตกเบิดมื้อก็แล้วกัน ถนนเปียกเบิดมื้อ ขับรถขับลาต้องระมัดระวังครับ ขึ้นทางผาตากเสื้อ ย้านมื่น ย้านมื่น อย่ามองข้ามความปลอดภัยก็แล้วกัน เดินทางยามฝนย้านมื่น พ่อตู้แม่ตู้ย้านมื่น ย้านหัวสากกะเทียมกิน สนุกว่า นี่คือบอกกันเตือนกัน เตือนลูกเคยลาพร้อมเตือนพี่น้องนำครับ จากทางผาตากเสื้อ ฝนตกเบิดมื้อแน่นอนครับ รอบบ่ายตกแฮงพร้อม ไปทางภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลยว่าจั่งใดครับ ทางภูเรืออุณหภูมิเพิ่นมาตรฐาน 23 องศาครับ 23 องศาเซลเซียส เย็นจ้อยๆ ครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางภูเรือน้อยกว่าทางบ้านเฮาครับ เพียง 20 เปอร์เซ็นต์เท่านั้น ริมมาลอกปอกแปกเบิดมื้อครับ บางช่วงกะแดด บางช่วงกะครึ้ม คือจั่งฝนสิตก แต่ว่าตกบ่แฮง ตกบ่หนัก ช่วงประมาณ 4 โมงแลงครับ ทางภูเรือประมาณ 50 เปอร์เซ็นต์ โอกาสฝนตก ถือว่าน้อยกว่าบ้านเฮา ตกค่อยกว่าบ้านเฮาครับ มีเมฆ มีเมฆจำนวนมาก มีเมฆมากเพิ่นว่า นี่คือทางภูเรือจังหวัดเลย เช้ามื้อนี้ 23 องศา อากาศเพิ่นเย็นได้มาตรฐาน นั่นคือทางภูเรือ บ้านเฮา 26 26 องศา จากทางภูเรือพาพี่น้องไปเที่ยวญี่ปุ่น โอ้ ผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ ผู้ใหญ่โตะบ่ได้ไป ผู้ใหญ่วิชัยบ่ได้ไป ผู้ใหญ่ใสบ่ได้ไป ท่านกำนันเพิกบ่ได้ไป ผู้ใหญ่เสือบ้านจำปาทองบ่ได้ไป ย้อนหยังบ่ได้ไป เพราะว่าเวียกกิจการงานสร้าง ดูแลพี่น้องหลายคักช่วงนี้ครับ วันราชการไปไสบ่ได้ละ ขอไปเฉพาะวันเสาร์อาทิตย์บ่ ก็บ่ว่ากันครับ ทางญี่ปุ่นเช้ามื้อนี้ครับ มาตรฐานทางญี่ปุ่นอากาศเพิ่นแดดจัดครับ แดดจัด 8 โมงเช้าเดี๋ยวนี้ โอกาสฝนตกเพียง 10 เปอร์เซ็นต์ อุณหภูมิเย็นสบายสบาย 25 องศาครับ 25 องศาเซลเซียส แดดจัดพร้อม ถามว่ามีฝนบ่ ช่วงประมาณบ่าย 3 โอกาสฝนตก 40 เปอร์เซ็นต์ จนซอดแจ้งจังปาง ฮอดมื้ออื่นเช้า นี่คือทางญี่ปุ่นครับ ให้ไอ้เสียงหมอก คนมักกินอาหารญี่ปุ่น เราไปผู้เดียวไปกินอาหารญี่ปุ่น ถ้าหมู่ก็แล้วกัน นั่นคือทางญี่ปุ่นครับ หรือว่าไอ้เสียงขอดอยากไปนำก็บ่ว่ากันเด้อ อ้ายกับน้องไปนำกันสองลองโลด ไปหากินอาหารญี่ปุ่น นอกจากนั้นจากญี่ปุ่นพาพี่น้องไปเที่ยวยุโรป สวิตเซอร์แลนด์ครับ ไปทางสวิตเซอร์แลนด์เช้ามื้อนี้ว่าจั่งใด เช้ามื้อนี้บ้านเฮาภาคยามมื้อเช้า แต่ว่าทางสวิตตี 1 ครับ ตี 1 กว่ามีเมฆบางส่วน อุณหภูมิเพิ่นยะมาตรฐาน เย็นมาตรฐานท่อกับภูเรือครับ สวิตเซอร์แลนด์ อุณหภูมิเดี๋ยวนี้ตี 1 ท่อกับอำเภอภูเรือจังหวัดเลยครับ 23 องศา 23 องศาเซลเซียส โอกาสฝนตกเดี๋ยวนี้ทางสวิต 2 เปอร์เซ็นต์ มีเมฆบางส่วน ถามว่าฝนมีบ่ มีคือกันครับ มีคือกันประมาณตี 5 33 เปอร์เซ็นต์ ทางสวิตตี 5 นอกจากนั้นช่วงเที่ยงช่วงบ่ายประมาณ 20 ถึง 40 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกันบ่คือกัน อ้าว พายเพลงหนองแตงไปเที่ยวเชียงขวางทุ่งไหหินจักหน่อยครับ พายเพลงหนองแตงไปเที่ยวเชียงขวางทุ่งไหหินเช้ามื้อนี้ ทางเชียงขวางครับ ทุ่งไหหิน อากาศเย็นสบายๆ ครับ สำหรับคนกำลังเดินทางไปทุ่งไหหินเชียงขวาง เช้ามื้อนี้มีเมฆมาก อุณหภูมิ 20 องศาเซลเซียส อุณหภูมิเพิ่น บ้านเพิ่นมาตรฐานอยู่แล้ว เชียงขวาง บ่ต้องห่วงครับ บริษัทขายแอร์ให้ว่าบ่ได้ขาย 20 องศาเซลเซียส นี่คือทางเชียงขวางครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ประมาณ 12 เปอร์เซ็นต์ หน่อยกว่าทางเวียงจันทน์ แต่ว่าช่วงบ่ายประมาณบ่ายโมงครับ บ่ายโมง 1 โมง บ่าย 2 บ่าย 3 จนฮอด 4 โมงแลง ประมาณ 37 เปอร์เซ็นต์ เฉลี่ยแล้วก็ประมาณ 30 เปอร์เซ็นต์ จนซอดแจ้งจางปาง นั่นคือทางเชียงขวาง ทุ่งไหหินครับ โลกใบนี้อุณหภูมิแตกต่างกัน ยากบ่คือกันครับ ขับรถขับราทางบ้านเฮาต้องระมัดระวังจักหน่อย อย่าประมาท ค่อยไปค่อยมาก็ฮอดคือกัน พี่น้องเอ้ย ไปช้าๆ ก็ฮอดคือกัน ไปเร็วๆ ก็ฮอด สิฮอดแบบใดเท่านั้นละ เอามาเว้าสู่กันฟังเป็นอุทาหรณ์สอนใจประจำเช้าวันที่ 4 เดือนสิงหาคม พุทธศักราช 2569 ตรงกับวันอังคารครับ แรม 6 ค่ำ เดือน 8 8 2 หน ปีมะเมีย ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้ครับ ห้ามทำการมงคลทุกอย่างทุกแนว ฤกษ์บ่ดี ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ เปิดกิจการร้านค้า เปิดร้านค้าร้านขาย เปิดร้านคาราโอเกะ เปิดหยังกะอย่ามื้อนี้ 4 5 6 7 4 มื้อต่อกันครับ เอิ้นว่าเป็นกรรมเป็นเวรครับ เป็นกรรมเป็นเวร ห้ามทำการมงคลทุกอย่างทุกแนว วันเสาร์ที่ 8 นั้นแหละครับ จัดงานขึ้นบ้านใหม่ ไปเอาคำได้ ไปเอาทองไว้ได้ อยู่ร้านขายคำแม่กองแพงคำผิว จัดงานขึ้นบ้านใหม่วันที่ 8 วันเสาร์ที่ 8 วันอาทิตย์บ่ดี วันโชควันหมาน ดีปานหยัง คันว่าสั่งเนื้อก็ไปสั่งเนื้ออยู่ทางอู๊ดเนื้อสดโลด คันพี่น้องทางบ้านพัดพร้าวอยากขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ ย้ายหม่องอยู่ใหม่ ได้เลี้ยงผู้เลี้ยงคนครับ ย้ายจากคุ้มนี้ไปอยู่คุ้มนั่น ย้ายจากห้องแถวหม่องนี้ไปอยู่ตึกแถวหม่องหั้น ย้ายร้านค้าจากหม่องนี้ไปอยู่สามแยก สี่แยกพาณิชย์ อะไรก็ว่ากันไป นี่ครับ วันเสาร์ที่ 8 ขึ้นบ้านใหม่ ขึ้นเฮือนใหม่ ย้ายที่อยู่ใหม่ ย้ายกิจการร้านค้าใหม่ ย้ายจากหม่องนี้ไปอยู่หม่องหั้น ย้ายจากอำเภอนี้ไปอยู่อำเภอทบ ย้ายจากอำเภอทบมาอยู่ศรีเชียงใหม่ นี่ครับ วันเสาร์ที่ 8 ดีปานหยัง มื้อย้ายหม่องอยู่ใหม่ หาแหล่งใหม่ ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ สองอย่างสองแนว กิจอย่างอื่นห้าม นั่นคือวันเสาร์ที่ 8 เพราะฉะนั้นเชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ ตำรับตำราฤกษ์งามยามดีของพ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ ลูกเคยลาบอกต่อก็ลองพิจารณาเบิ่งก็แล้วกันครับ แต่ว่าหลานชายหลานสาว ท่ามกลางฝนตกริน ฝนตกหนักหลายจุดหลายหม่อง คลอดมามื้อคืนนี่พี่น้องเอ้ย พ่อกับแม่กำลังดีใจครับ ได้หลานชายหลานสาว พ่อตู้แม่ตู้ก็ยิ้มเปยยิ้มเปย ข้อยได้หลานสาวคือจั่ง ผอ.ยาวเลยเด้อ คันสิว่า ข้อยได้หลานชายคือจั่งด็อกเตอร์สุนทรเลยเด้อ คันสิประมาณนั้น อ้าว บ่ว่ากัน ขอแสดงความดีใจนำครับ นี่คือได้หลานชายหลานสาวแก้มแดงจ่อยวอย โอ้ เป็นตาฮักอีกต่างหาก แก้มจ้ำม่ำครับ ผมดำปี๊ดพี่น้องเอ้ย อาจารย์พิญโญมาแล้วบ่ อ๋อ ลาวติดฝนอยู่ อาจารย์พิญโญติดฝนครับ เดี๋ยวลาวก็มาฮอดทางห้องส่ง 96.5 มาป้อนเข้ามาหน้าต่างนี่ละ มาประตูนี่ละ เคาะปอกๆ จักหน่อย อ้าว มาแล้ว โอ้ มาแล้วครับ จอดแล้ว จอดรถแล้ว อาจารย์พิญโญลาวบอกว่า ฝนตก ตื่นสวยหน่อยหนึ่ง นั่งสมาธิครับ เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งสมาธิ ขีดขีดเขียนเขียน บวกลบคูณหารหน่อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ สำหรับพี่น้องได้หลานชายคลอดอยู่โรงพยาบาลตั้งแต่ 6 ทุ่ม 1 นาทีครับ หลานสาวพร้อมอีกต่างหาก ตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดมื้อวันอังคารครับ ดวงวาสนาบักคำน้อยมาแล้ว ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬากาแฟ ด็อกเตอร์เจครับ ดวงวาสนาบักคำน้อยหลานชายเป็นจั่งซี้ครับ ใหญ่ขึ้นมาเป็นคนรูปหล่อหน้าตาดี สงบเสงี่ยม สุภาพเรียบร้อย สันโดษ มีน้ำใจดี แต่ว่าใจฮ้อน ฉุนเฉียวขนาด ฮู้จักวิชาการต่างๆ มักเรียนหนังสือครับ เป็นลูกผู้ชายที่เฉลียวฉลาด เป็นบุรุษ เป็นลูกผู้ชายที่เฉลียวฉลาด โอ้ นี่ เฉลียวฉลาดคัก ลูกผู้ชายครับ เป็นลูกผู้ชายที่เฉลียวฉลาด มีความสามารถในการเว้า การคิด การเขียน การคิด การค้น บ่ต้องเพิ่งพาอาศัยผู้ใด ใช้แรงงานไผครับ ยกขอนไม้ยกผู้เดียว บ่ต้องให้ผู้ใดยกซ่อยว่าซั่นว่า ถ้าบ่ลื่นความสามารถ บ่มีความทะเยอทะยาน มักใหญ่ใฝ่สูงปานใด เป็นคนฮักบ้านฮักครอบครัวฮักลูกฮักเมียครับ ใหญ่ขึ้นมามีจิตใจเข้มแข็ง แข็งคล่องว่องไว มักอาสาเจ้านายครับ ผู้ใหญ่บ้านใส่แล่นจั่นโลด เพิ่นผู้ว่าเนี่ย มักอาสาเจ้านาย ผู้หลักผู้ใหญ่ ความเมตตา เป็นที่เพิ่งพาของพ่อของแม่ยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาจ้อข่อยเด้อ หลานสาวได้อีน้อยครับ ใหญ่ขึ้นมาจักหน่อยนี่ โอ้ย จิ้มลิ้มเป็นตาฮักอีกต่างหาก แก้มจ้ำม่ำ ปาดโธ่พี่น้องเอ้ย นี่คือหลานสาวครับ ใหญ่ขึ้นมานี่ ห้วย บ่แม่นธรรมดาตัวนี้เนาะ มักเว้ามักจา คุณตาจ๋า คุณยายจ๋า ขึ้นฮอดลูกฮอดหลานครับ แล่นนำก้นยาบๆ จักสองคนสามคน สามใบเถานี่ก็ลองเบิ่งซะแล้ว สามใบเถาปานพ่อยาวครับ เอ้า นี่คือคนใด หลานสาวครับ ดวงวาสนาอีน้อย บันทึกความทรงจำไว้ให้หลานสาวจักหน่อยครับ ใหญ่ขึ้นมาจะเป็นคนรูปสวยรูปงามหน้าตาดี เป็นผู้หญิงที่สุภาพเรียบร้อย มักความสงบ ฮู้จักประมาณตน ละเอียดละออ เฉลียวฉลาด มีไหวพริบปฏิภาณดี มักเว้ามักคุย มักเจรจา ติดต่อกับสังคมและธุรกิจการค้าการขายได้เป็นอย่างดี เป็นคนมักเรียนหนังสือ มีจิตใจดี จิตใจสูง เป็นนักสู้ เอาชนะอุปสรรคได้ทุกอย่างทุกแนว ขยันหมั่นเพียร มีผู้ให้ความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียง หลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาจ้อข่อยที่เกิดวันอังคารครับ ผู้ใดเกิดวันอังคารยกมือขึ้น ห้วย ท้าวเฮืองท้าวหมอนอย่าลงมือ เอามือลง เอากาแฟดอกเตอร์เจโซเลกันไปพร้อม ทั้งตลาดสวนหม่อน อย่าฟ้าวยก ยังบ่ฮอดมือเจ้าของ นี่ ท้าวหมอนท้าวเฮืองครับ ทั้งตลาดสวนหม่อนยิ้มเปื่อยๆ อีกต่างหาก เหื่อไหลไคย้อย ขนาดฝนตกยังเหื่อออกเด้ เพราะเรานับเงินครับ นับเงินจนบ่หวาดบ่ไหว เพราะว่านอนเดิกลุกเช้า เอาละครับ ดวงวาสนาพี่น้องที่เกิดวันอังคาร ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันอังคารมื้อนี้จะเป็นที่ไว้วางใจ วันเกิดของคนเกิดวันอังคารครับ เอาเนื้อไปอยู่ไส เราไปฉลองกันจักหน่อย ไปเอาอยู่อูดเนื้อสดโลด มื้อนี้ผู้ใดเกิดวันอังคารครับ บ่ว่าผู้ใหญ่บ้าน บ่ว่าผู้ซอยผู้ใหญ่บ้าน บอกว่าจังซี่ครับ จะเป็นที่ไว้วางใจของผู้หลักผู้ใหญ่ และกับเพื่อนร่วมงานให้เป็นตัวแทนในคณะเฮ็ดงานชุดสำคัญครับ ชุดสำคัญพี่น้อง ห้วย สิบ่เป็นชุด อปพ นี่ อปร นี่บ่ ชุด ชรบ นี่บ่ หรือว่าจั่งใด มีความพึงพอใจในผลงานของเจ้าของ มีลาภผลเป็นทรัพย์สินเงินทองครับ สามารถแก้ไขปัญหาเฉพาะหน้าได้ภายในเงื่อนเวลาที่เหมาะสม หากมีปัญหาก็สามารถเอาตัวรอดได้ในทุกสถานการณ์ นี่คือวันอังคารมื้อนี้ คนฮักมีโอกาสได้ซอยเหลือซึ่งกันและกันยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันอังคารครับ อาจารย์พิญโญบอกไว้ ลูกเขยหล่าบอกต่อ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย กล่องเปล่ากับเปล่าของสามก๊กดาบ 500 ถือมาแลกเสื้อได้หนึ่งโตครับ หนึ่งกับหนึ่งกล่องได้เสื้อหนึ่งโต แต่ว่าสามก๊กแบบเก่า แบบลูกกลอนพี่น้อง มีกล่องเปล่าของสามก๊กแบบลูกกลอน สามกับสามกล่อง มีรูปเทพเจ้ากวนอู อยู่เทิงกับเทิงกล่อง นั่นแหละครับ มีรูปเทพเจ้ากวนอูอยู่กล่องสามก๊ก สามกล่องตัวนั้น แบบเก่าแบบลูกกลอน สามกล่องแลกเสื้อได้หนึ่งโต ถือมาเดี๋ยวนี้ก็แลกเสื้อได้เดี๋ยวนี้ครับ พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล สำหรับสามก๊กดาบ 500 แบบแคปซูลกินง่าย สามก๊กดาบแบบลูกกลอน มีรูปเทพเจ้ากวนอู อยู่เทิงกับเทิงกล่อง ถือมาแลกด่วน แลกเดี๋ยวนี้ได้เดี๋ยวนี้ แลกตอนใดได้ตอนนั้น ให้กำลังใจพี่น้องคนเป็นโรคริดสีดวงทวารที่กำลังไปเอาสามก๊กดาบ 500 แบบแคปซูลกินง่าย มากินต่อเนื่องกินตลอดไป แล้วพี่น้องจะดี หรือว่าจะเห็นผลส่ำใดก็เว้าสู่หมู่ฟังก็ได้ กับสามก๊กดาบ 500 แบบแคปซูลกินง่าย มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี เปิดคลินิกตามปกติ ภาคเช้า 7 โมงเช้า ฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง วันนี้ในอดีตกับยาสีฟันหมอจุฬากาแฟ ดร.เจครับ พาพี่น้องย้อนไปเมื่อปีพุทธศักราช 2426 2426 ไทเฮาเจ้าข่อยยังบ่เกิดจักคน เกิดผู้เดียวผู้ใหญ่ม่วนบ้านฝาง หนุ่มน้อยกระดานดำศอก จักรพันธ์ค้าเข้าก็ยังบ่เกิดครับ 4 สิงหาคม วันที่ 4 สิงหา 2426 สมัยในหลวงรัชกาลที่ 5 ครับ นี่คือเพิ่นเห็นความเจริญของบ้านของเมือง ในหลวงรัชกาลที่ 5 ครับ เพิ่นวางแผนอนาคตเพื่อลูกเพื่อหลาน เพื่อไทเฮาเจ้าข่อยนี่ละ เพื่อประเทศไทย เพื่อประเทศสยามครับ ต้องเป็นจังซี่จังซี่ในอนาคต ต้องเป็นจังซั่นจังซี่ในอนาคต ก็สิประมาณนั้น นี่คันแปลเป็นภาษาบ้านเฮาครับ ในหลวงรัชกาลที่ 5 ครับ นี่เพิ่นเห็นความสำคัญเกี่ยวกับการสื่อสารครับ เห็นความสำคัญเกี่ยวกับการสื่อสาร สมัยก่อนสิส่งจดหมายหากันนี่ โธ่ ขี่ม้าครับ ขี่ม้าข้ามท่ง ขี่ช้างข้ามห้วยข้ามท่งข้ามนาไป เพื่อจะเอาสารไปส่ง เอาสารไปส่งให้หมู่ให้พวก ให้จังหวัดนั่น ให้อำเภอนี่ เอาสารครับ แล่นสารไปส่ง เอิ้นว่าสารนี่ปานหนังจีนครับ ปานหนังจีน ขี่ม้าข้ามภู เหาะเหินเดินอากาศปานหนังจีนพุ้นละ เพื่อจะเอาสารไปส่ง แต่ว่าเมื่อปี 2426 4 สิงหาคม มีความสำคัญระดับประเทศระดับโลกต่อไป นี่ในหลวงรัชกาลที่ 5 เพิ่นมองเห็น เพิ่นเหลียวเห็นครับ ในหลวง ร.5 เพิ่นได้ตั้งหยังครับ ตั้งกรมไปรษณีย์พี่น้อง ให้ตั้งกรมไปรษณีย์ขึ้นในประเทศไทยครับ คำว่ากรมไปรษณีย์พี่น้องฮู้จัก เดี๋ยวนี้เป็นจั่งใดครับ เจริญก้าวหน้าบ่ ส่งจดหมาย ส่งจดหมาย ส่ง EMS ส่ง โอ้ย สารพัดส่งครับ นี่คือให้ตั้งกรมไปรษณีย์โทรเลข ในการส่งจดหมาย ตั้งแต่บัดนั้นเป็นต้นมา 4 สิงหาคม 2426 แต่ว่าคนละ พ.ศ. จาก พ.ศ. 2426 มาเกี่ยวกับหมัดๆ มวยๆ จักหน่อย พี่น้องจะได้ฮู้จัก 2539 วันที่ 4 สิงหาคือกัน 4 สิงหาพุทธศักราช 2539 ปีนั้นสมัยนั้น ประเทศไทยถ่ามาโดน ไทยแลนด์ถ่ามาโดนครับ เฮ็ดจั่งใดแข่งโอลิมปิกคือบ่ได้เหรียญทองนำหมู่จักเทื่อประเทศไทย นี่นะครับ ผู้นี้ล่ะเฮ็ดได้ สมรักษ์ คำสิงห์ สามารถคว้าเหรียญทองโอลิมปิกเหรียญแรกให้กับประเทศสยาม ให้กับประเทศไทยครับ ผมไม่ได้โม้ นี่คือวีรบุรุษของคนไทย ร่ำรวยโชคหมานบ่น้อยบ่หลายดอก รายได้เหรียญละล้าน เหรียญละ 2 ล้าน เหรียญละ 500,000 600,000 ห้วย เป็นเงินหลายสิบล้านครับ ในสมัยนั้น ปีนั้น คนไทยดีใจเบิดประเทศ ผมไม่ได้โม้ สมรักษ์ คำสิงห์ คว้าเหรียญทองโอลิมปิกเหรียญแรก มวยสากลสมัครเล่น หนุ่มน้อยกระดานดำว่าศอก เฮจนจนนั่งเก้าอี้บ่ติดพุ้นละ เสี่ยสมรักษ์ แม่นหรือบ่แม่น วันนั้นในอดีต 2539 4 สิงหาคม เอามาเว้าสู่กันฟังครับ หลายคนจำได้ ผมไม่ได้โม้ ขอบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าวที่กำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อม หนองบึงน้อยจิตอาสา ทีมงานเข้มแข็ง ทีมงานมาตรฐานหนองบึงน้อยเฮา ตำรวจบ้านครับ เปิดดังฟังชัดเจน ฟ้าลมฝนตก ตกคอยตกลินบ่ย้านเพิ่นว่า เปิดตลอด ผู้ใหญ่วิชัยบ้านโคกหนองแวง 13.13 หม่องหอกระจายข่าวดังกระหึ่ม ผู้ใหญ่โตะ ท่านกำนันเพิกทางบ้านพันเผ่า ตู้เถิง อปพร ดีเด่น นี่กำลังเปิดดังอยู่เฮือนอยู่บ้าน อีกต่างหาก ท่านผู้ใหญ่ใสป่าสักใต้หมู่ 4 ผมบ่ย้านนี่ฟ้าฮ้อง ผมเปิดอย่างเดียวเพิ่นว่า ขอบุญขอบคุณอีกทีหนึ่งทางผู้ใหญ่ป่าสักใต้หมู่ 9 ผู้ใหญ่สุทธิดา มูลติศรี พร้อมทีมงานผู้ซอยเพิ่นเปิดดังฟังชัดเจน ท่านหัวหน้าประมง อดีตหัวหน้าประมงท่าบ่อ ท่านหัวหน้าสาธิต ยกโป้ให้กดไลค์ให้พร้อม ทางผู้ใหญ่สกายทางบ้านเสียว เปิดดังฟังชัดเจนครับ บ้านดอนกอ โนนสวรรค์ ไทยสามัคคี ทุกหม่องทุกบ่อนครับ พี่น้องทางบ้านไร่ ผู้ใหญ่ดุลบ้านไร่ เอาปีนี้วันที่ 3 กันยาพ้อกันคือเก่าเด้อ ผู้ใหญ่ดุล 3 กันยา อย่าลืมพ้อกันคือเก่า ปีนี้ทางบ้านหมอครับ ทางบ้านหมอ 3 กันยา ผู้ใหญ่ดุลบ้านไร่ เจ้าของข้าวหม้อแซ่บ ฮู้จักปานหยังละ เตรียมพร้อมกันแล้วกัน เพราะว่าใกล้จะฮอด อีกบ่ฮอดเดือนแล้วครับ อีกบ่ฮอดเดือน ถ้าน้ำบ่ท่วม ถ้าน้ำบ่ท่วม ถ้าบ่มีเหตุการณ์สำคัญเกิดขึ้น งาน 3 กันยาคือเก่า จะได้อยู่เย็นเป็นสุขตลอดไป หลวงปู่คุ้มครอง เทวดาเดินดิน รุ่นปู่รักษาเทวดาเดินดินครับ หลวงปู่บุญหนัก ขันติโก 3 กันยาเนาะ เว้าไว้ล่วงหน้าครับ นี่คือทางผู้ใหญ่ดุลบ้านไร่ เพิ่นมีข้าวเม่าแซ่บมาตลอดทุกวันที่ 3 กันยา ยามมื้อเช้ามาตักบาตรนำกัน นอกจากนั้นพี่น้องทางโพธิ์ตาก พี่น้องทางท่าบ่อ หลายๆ หมู่บ้าน พี่น้องทางอำเภอเมืองหนองคาย พี่น้องทางเวียงจันทน์ ทุกตรอกซอกห้อม ขี่รถบัสรถเมล์ สามล้อสายใต้สายเหนือ ทุกเขตทุกคิวครับ พลังเงียบพร้อมขอบบุญขอบคุณพี่น้องฟังอยู่ต่างอำเภอต่างจังหวัดต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ครับ ขอบบุญขอบคุณพี่น้องทางตำบลผาตั้ง ดงตอง ห้วยแซงงัว ทะลุบ้านลาด หอคำ น้ำโสม นายูง นางัว อำเภอบ้านผือ เอาละครับ ขออนุญาตเดินทางต่อ พ่อตู้แม่ตู้ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ เพิ่นว่าจะนี่แน่ หนังสือพิมพ์ไทยรัฐ เช้าวันอังคารครับ เช้าวันอังคารมื้อนี้ขึ้นหน้าหนึ่งของไทยรัฐเทอร์เลอร์ ฮู้ฮอดไสอายไปฮอดหั่น พี่น้องเอ้ย จักสิว่าจั่งใด ฮู้ฮอดไสอายไปฮอดหั่น ขึ้นหน้าหนึ่งไทยรัฐ ไทยรัฐว่าบ่อายไผครับ นี่ ขึ้นหน้าหนึ่งไทยรัฐเทอร์เลอร์ ฟ้องด้วยภาพ ฟ้องด้วยตัวหนังสือ คือมาว่าจั่งซี้บาดเนี่ย มาขายหน้าขายหนวดสิเนาะ ซัดตำรวจครับ ซัดตำรวจห้วยใหญ่ ผู้นี้ระบุพร้อม ซัดตำรวจห้วยใหญ่ อาจจะมีเป็นบางคนที่บ่เนาะ ซัดตำรวจห้วยใหญ่ครับ ส่งยาบ้าให้ไอ้ป๋องขายครับ ซัดตำรวจห้วยใหญ่ส่งยาบ้าให้ไอ้ป๋องเป็นคนขาย โอ้โห โถ โถ อาจจะมีบางคนบ่หรือจั่งใด นี่คือหน้าหนึ่งของไทยรัฐว่าจั่งซั่นครับ เอาติดตามหนังเรื่องนี้ต่อไป ซัดตำรวจห้วยใหญ่ส่งยาบ้าให้ไอ้ป๋องขาย ไอ้ป๋องถูกจับแล้วครับ นอกจากนั้นบนสุดลงล่างสุด หนูนี่ก็คือนายก เกี่ยวกับการบ้านการเมืองครับ หนูซิ่งปมฮ้อน โบ้ยคดีฮั้ว บ่เกี่ยวรัฐบาล เพิ่นว่า นี่ประมาณนั้น นอกจากนั้น ม.4 นักเรียน ม.4 ทางสายไหมกรุงเทพฯ เมื่อวานนี่ครับ พี่น้องเอ้ย ลูกหลาน หลานน้อย บ่ว่าหลานสาว บ่ว่าหลานชายครับ เรียนอยู่ ม.4 โรงเรียนสายไหม โรงเรียนชื่อดัง ในเขตสายไหมกรุงเทพฯ กอดกันครับ เรียน ม.4 กอดกัน กอดกันเฮ็ดหยัง ถอดเกิบแล้ว กระโดดตึก กอดคอกันกระโดดตึกลงมา อาการสาหัส นำส่งโรงพยาบาลด่วน ร้อยเวรตำรวจกำลังทำการสืบสวนสอบสวนแม่นหยังว่าซั่นว่า คู่นี้เป็นแฟนกันฮักกันครับ โอ้ย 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 ซะแม่นคัก กอดกันแล้วลืมฮอดพ่อฮอดแม่ กระโดดจากตึกอาคารเรียนสูงๆ ลงมาข้างล่างครับ บาดเจ็บสาหัส หามส่งโรงพยาบาล กู้ภัยครับ ม.4 กอดกัน โดดตึกเรียนครับ ในเขตสายไหมกรุงเทพฯ โรงเรียนดังทางสายไหมครับ บ้านเฮาเจ้าข่อยลูกหลาน จะเฮ็ดแบบนี้คึดฮอดพ่อฮอดแม่นี่เด้อ เบิดเงินหลายแสน เบิดข้าวหลายเล้าแล้วครับ เลี้ยงมาก็ได้ บัดสิเป็นมะลอกกอกแก๊กไป ย้อนความรักหน้ามืดตาลายครับ เบิดแน่สิเว้า ลูกหลานบ้านเฮาเจ้าข่อยห้ามบ่เป็นตัวอย่างครับ ห้ามบ่เป็นตัวอย่าง บ่อยากเห็น บ่อยากพ้อ โอ้ย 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 พ่อกับแม่จักสิว่าจั่งใดครับ พ่อตู้แม่ตู้หั่นติ มีหลานสาวจั่งซี้ มีหลานชายจั่งซี้ เฮ็ดจั่งใด ลาวสิกินข้าวแซ่บนอนหลับอยู่บ่ หลานกระโดดกอดกันโดดตึกครับ เพื่อหนีความรักบ่ หรือจั่งใด หรือว่าผู้ใดไปกีดกัน ผู้ใดไปขวางทางน้ำครับ ให้ระวังผู้เป็นพ่อเป็นแม่ พี่น้องบ้านเฮาเจ้าข่อยคือกันครับ จะเสียใจตลอดชีวิต คือจั่งเหตุการณ์นี้ครับ แม้นจะคืนมา ก็แต่ว่าก็ โอ้ย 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 บ่อยากเห็นครับ บ่อยากพ้อ บ่อยากได้ยินพร้อม เอ้า ขออนุญาตเดินทางต่อครับ เว้าเรื่องเศร้า พ่อตู้แม่ตู้เศร้า นอกจากนั้นซอยนักศึกษาปี 1 ครับ อันนี้แม่นหยังอีกเนาะ นักศึกษา อ๋อ ซอยนักศึกษาปี 1 สแกมเมอร์หลอก นักศึกษาปี 1 สแกมเมอร์ครับ หลอกลวงต้มเอาเงิน ห้วย มาโพดมาเหลือสแกมเมอร์นี่เนาะ นอกจากนั้นครับ นักร้องดาราครับ รับข้อกล่าวหาฟิล์ม รัฐภูมิ เป็นข่าวล่างสุดของไทยรัฐ ทางภาคใต้ถล่มโรงพักปะทะเดือด ภาคใต้ครับ ถล่มโรงพัก โจรใต้ถล่มโรงพักปะทะเดือดอีกต่างหาก ขึ้นหน้าหนึ่งล่างสุดของไทยรัฐว่าจั่งซั่น เอาละครับ หน้าหนึ่งไทยรัฐ ไปด่วนไทยรัฐทุกทิศทั่วไทยของไทยรัฐว่าจั่งใด ทุกทิศทั่วไทยของไทยรัฐครับ ไปทาง มอเตอร์เวย์ M6 โคราช มอเตอร์เวย์ M6 ทางโคราชครับ นี่หลายคนเคยไปแล่นเทิงมอเตอร์เวย์แล้ว M6 สูง 5 เมตร รถกระบะขนหมากทุเรียน โอ้ย เสียดายดีเนาะ เหม็นเบิดรถพี่น้อง หอมเบิดรถ หมากทุเรียน บางคนก็ว่าเหม็น บางคนก็ว่าหอมครับ ได้ยินกลิ่นหอมก็อิ่มแล้ว กินหมากทุเรียน เพิ่นว่า รถกระบะขนหมากทุเรียนเต็มคันรถ เทอเลอร์ครับ แหกโค้งบัดเนี่ย รถหนัก เอิ้นว่ากระบะหมากทุเรียนครับ แหกโค้งตกมอเตอร์เวย์ M6 สูง 5 เมตร เจ็บยกครัวครับ พ่อแม่ลูกบาดเจ็บนำกันสามราย รถมุ่นอยอหมากทุเรียนสะเลยครับ บาดเนี่ย จักหยังเป็นหยัง สมันแล่นเร็วคัก หรือว่าเสียหลักจั่งใดบ่ฮู้จัก ย้อนขนหนักเกินพิกัด บังคับรถบ่อยู่ครับ เหตุมันเกิดทางมอเตอร์เวย์ M6 ความสูงบ่น้อยบ่หลาย ตกลงมาพื้นดิน 5 เมตร โอ้ย พ่อแม่ลูกบาดเจ็บ ย้อนความประมาทเลินเล่อครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อุบัติเหตุเพศภัย นี่ก็ศาลสั่งคุก 5 เดือน ศาลสั่งจำคุก 5 เดือน ปรับ 12,000 บาท หนุ่มนี่ครับ เป็นหยัง ท้าต่อยตำรวจ โมโหโดนล็อกล้อว่าซั่นว่า หมายความว่าตำรวจจราจรไปล็อกล้อครับ ไปล็อกล้อ ไปล็อกล้อรถเจ้าของ ไปบ่ได้ แล่นต่อบ่ได้ เป็นหยังมาล็อกล้อรถผม จั่งซั่นจั่งซี้ ด่าจราจรครับ หนุ่มด่าจราจร ท้าตีตำรวจ ท้าตีจราจร เจ้าเป็นหยังคือมาล็อกล้อรถผม เจ้าบ่ฮู้จักบ่ เจ้าคือบ่เว้าดีๆ เจ้าเป็นหยังคือมาล็อกล้อ ด่าตำรวจพร้อม ศาลสั่งจำคุก 5 เดือน ปรับ 12,000 บาท นั่นเห็นบ่ ขัดขืนการปฏิบัติหน้าที่ของเจ้าหน้าที่จราจร ปฏิบัติไม่ถูกกฎจราจร ถืกล็อกล้อ เป็นข่าว จอดบ่ถืกหม่องหรือว่าจอดขาวแดงก็บ่ฮู้จักล่ะพี่น้องเอ้ย แต่ว่าด่าจราจร ด่าตำรวจ ปรับ 12,000 บาท ศาลสั่งจำคุก 5 เดือน ห้ามเอาเป็นตัวอย่างเด้อพี่น้อง อย่ากระพริบตา อย่าไปด่าเจ้าหน้าที่เพิ่นก็แล้วกัน นอกจากนั้น ไล่ล่ารถขนยาเสพติด เจอซุกยาไอซ์ประมาณ 500 กิโลครับ ผู้ต้องหารับได้ค่าจ้าง 500,000 500,000 ครับ ถืกจับเรียบร้อย เบิดอนาคต อ้าว เป็นข่าวนั่นคือด่วนของไทยรัฐเข้ามาทุกทิศทั่วไทย ลืมบ่ได้ พาพี่น้องไปยามถ้ำจักหน่อยครับ เอาละครับ ได้เวลาไปยามถ้ำ ต่างประเทศมาแล้วครับ ถ้ำเช้ามื้อนี้ ถ้ำว่าจั่งใด ถ้ำยืนยันครับ กรอบแรก ต่างประเทศของไทยรัฐ ถ้ำยืนยัน สหรัฐกำลังคุยกับอิหร่าน จวกผู้นำเตหะรานตีสองหน้า จวกผู้นำทางอิหร่านครับ ตีสองหน้าว่าซั่นว่า ถ้ำยืนยันสหรัฐกำลังจะคุยกับพวกเจ้า พวกเจ้าอย่ามาตีสองหน้า ประมาณนั้น ถ้ำซิโบซิเบ นอกจากนั้นครับ เป็นข่าว ตายแล้วสองศพครับ ฆ่าแล้วสองศพ โรคท้องร่วง ท้องเสีย โรคท้องร่วงท้องเสียอย่างหนักระบาดทางสหรัฐ ยอดป่วยสะสม 7,000 คนครับ เราไปกินหยังน้อบาดเนี่ย คือว่า โอ้โหครับ ท้องร่วงท้องเสียอย่างหนัก ระบาดทางสหรัฐ โรคท้องร่วง ยอดป่วยสะสม 7,000 คนครับ มีลูกมีหลานเฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่ทางอเมริกา ก็ลองไปถามเบิ่ง นอกจากนั้น กรอบต่อไปเด็กชายประเทศมาเลเซียครับ ขึ้นศาลคดีฆ่าหมู่เดียวกัน ฆ่านักเรียนนำกัน หมู่เดียวกันฆ่ากันเป็นนักเรียนครับ ทางมาเลเซีย จุดกระแสแบนโซเชียล ย้อนโซเชียล เล่นเฟซเล่นไลน์ครับ ถึงขั้นฆ่ากันครับ บาดนี้แบนโซเชียล บ่ให้เล่นบาดเนี่ย นั่นคือทางมาเลเซียครับ ย้อนฆ่ากัน ย้อนเถียงกันในโซเชียล ผลสุดท้ายย่างไปหากันฆ่ากันครับ ย้อนเอาโซเชียลเว้ากัน ผิดเถียงกันทางโซเชียล ผลสุดท้าย ไป อย่าเก่งทางโซเชียล ย่างไปหากันปะทะกัน บ่แม่นงัดคอกันครับ ตีกันฆ่ากัน โอ้ย จนจุดกระแส บ่ให้ลูกให้หลาน อย่าเล่นโซเชียล เล่นโทรศัพท์ ประมาณนั้นเป็นข่าว เดี๋ยวมีเกี่ยวกับคนเล่นโทรศัพท์โดนๆ ครับ มีข่าวเข้ามาพี่น้อง เดี๋ยวแจ้งให้ทราบช่วงต่อไป นอกจากนั้น EU ครับ EU พร้อมหนุนงบ ยกระดับ EU คือยุโรป ยุโรปพร้อมหนุนงบ ยกระดับคุมชายแดนโมร็อกโกครับ หลังคนอพยพทะลักเมืองเซลตา นั่นก็ต่างประเทศ ว่าจั่งซั้น แม่น้ำไรน์ครับ แม่น้ำไรน์ ลดระดับต่ำสุดเป็นประวัติศาสตร์ น้ำบก แม่น้ำนี่ครับนี่ แม่น้ำลายพี่น้อง น้ำลดต่ำสุดเป็นประวัติการณ์ คลื่นความร้อน ภัยแล้งถล่มยุโรป ทางยุโรปกำลังร้อนครับ หลายคนอยากไปเที่ยวยุโรป ช่วงนี้หน้าร้อนของยุโรปเป็นข่าว นอกจากนั้นครับ นอกจากนั้น อารีอาน่า นักร้องสาวชื่อดัง ประกาศพักงานเพื่อใช้ชีวิตส่วนตัว เมื่อย ไปร้องเพลงหลายแต่ละหม่องแต่ละบ่อน จัดคอนเสิร์ตไปทั่วโลกทั่วประเทศ เมื่อย นักร้องสาวก็เลยประกาศดังๆ หนูขอพักงาน ขอใช้ชีวิตส่วนตัวจักปีแหน่ จักเดือนแหน่ จัก 3 เดือนแหน่ คือสิประมาณนั้น เอาเป็นข่าว นี่คือเกี่ยวกับข่าวต่างประเทศไปยามค่ำยามเช้า และก็ทุกทิศทั่วไทย หน้าหนึ่งของไทยรัฐ เอาละครับ จากไทยรัฐยกง่ายๆ ไปทางเดลินิวส์หน้าหนึ่ง ว่าจั่งใดครับ เดลินิวส์หน้าหนึ่งครับ ทางนายกไทยเดี๋ยวนี้อยู่ทางอินโดครับ ไปทางอินโดนีเซีย นายกไทย นายกอนุทินครับ ขึ้นหน้าหนึ่งของเดลินิวส์เทเลอร์ ว่าจั่งซี้ นายกกล่อมอินโดนีเซีย ดึงลงทุนการค้า สร้างอาเซียนให้เข้มแข็ง และก็แบนสยบข่าวปรับ ครม. ลูกเทพ เร่งเปิดลงทะเบียนใช้ทีเฮช AI เดือนสิงหาครับ เกี่ยวกับทีเฮช AI เกี่ยวกับ AI โปรแกรม AI เกี่ยวกับ AI ทีเฮช AI เดือนสิงหา นอกจากนั้นครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ นักร้องนักแสดงฟิล์ม โล่พบดีเอสไอแจงฟอเร็กซ์ อดีตดาราโชว์งัดหลักฐาน ผมไม่เกี่ยวนะครับ ผมไม่เกี่ยว ผมไม่เกี่ยว ประมาณนั้น ปฏิเสธข้อกล่าวหาครับ นอกจากนั้นผวา 5,000 คนพ้นคุก พี่น้อง นักโทษประมาณ 5,000 คนครับ ออกจากคุกมา ไทบ้าน ไทซ่อง ไทเฮาเจ้าข่อยผวาย้าน ผวา นักโทษ 5,000 คนพ้นคุก จับตาสกัดก่อเหตุร้าย ซ้ำรอยฆาตกรรมห้าศพ เหยื่อแฉไอ้ป๋องบ้ากามครับ โธ่ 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 ออกมา 5,000 คนพี่น้องเอ้ย ทั่วประเทศไทย ย่างยัวเยียะยัวเยียะอยู่ปานกิ้งกือปาน กี่โกกี่เกี่ยมบาดเนี่ย เลยย้านครับ ย้าน ผวา 5,000 คนพ้นคุกว่าซั่นว่า เพราะฉะนั้นอย่าชะล่าใจเด้อ อยู่ในหมู่บ้านใดตำบลใดก็ได้ แต่เฮาเจ้าข่อยผู้ใหญ่บ้านกำนันดูแลครับ นอกจากนั้นลุ้นเดือนนี้ครับ สิงหา เดือนนี้ลุ้นเดือนนี้สิงหาคมครับ เชือดออกข้าราชการเซ่นโกงสอบ เรียกเงินเดือนคืน ฟันอาญาดาบสอง บอกว่ามีตำแหน่งว่างอื้อเป็นข่าว ปูนบำเหน็จสองวีรบุรุษพลีชีพตำรวจ เลื่อนยศเป็นพลตำรวจตรี ปิดเมืองล่าโจรใต้ เหิมเกิมยิงถล่มโรงพักเป็นข่าว นอกจากนั้นครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว บอกว่าจั่งซี้ ประชุมชุดใหญ่คดีโกงสอบลุ้นเดือนนี้คนทุจริตทยอยออกจากราชการอื้อ จ่อเรียกเงินเดือนคืนครับ เป็นข่าวผวาผู้ต้องขัง 5,000 รายพ้นโทษ กรมควบคุมประพฤติจับตาสกัดเหตุซ้ำรอยฆ่าห้าศพ เหยื่อแฉไอ้ป๋องบ้ากาม ย้านออกจากคุก กลับมาเฮ็ดอีก มาเฮ็ดทุกอย่างทุกแนวที่เจ้าของต้องการ ย้านออกจากคุกมา มาเฮ็ดอีกว่าซั่นว่า 5,000 คน 5,000 รายพ้นคุก ก็เลยย้าน กรมคุก กรมควบคุมประพฤติผู้ร้าย กรมควบคุมประพฤติที่ออกมาครับ 5,000 คนต้องจับตามองตลอดเวลา ก้าวไปไสฮู้จักเบิด ประมาณนั้น ผู้ใหญ่บ้านกำนันจะได้ซอยกัน เอิ้นว่าผมเป็นตัวแทนกรมควบคุมประพฤติเด้ ดูแลนาย ก นาย ข ที่ออกจากคุกมาพ้นคุกมา ประมาณนั้น นี่คือจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง ปล่อยลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไปยกที่สองกับกาโน่ ยาสีฟันหมอจุฬาครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 ำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ราคายาเริ่มดีขึ้นแล้ว สูตรใหม่ล่าสุด นาโนบลู เพื่อชาวสวนยางบ้านเรา นาโนบลู เป็นพี่ชายแท้ๆ ของนาโนพลัส นาโนบลู เหมาะสำหรับยางอายุ 12-30 ปี นาโนบลู ดี ทำให้หน้ายางดี หน้ายางไม่ตายนึ่ง นาโนบลู เยอะ ได้น้ำยางเยอะ น้ำยางน้ำหนักดี นาโนบลู มาก สูตรเข้มข้น ฆ่าต้นยางได้มาก เคยใช้นาโนพลัสมาแล้ว ต้องลองนาโนบลู นาโนบลู หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสิทธิชัยการเกษตร อำเภอบ้านแพง จังหวัดนครพนม ร้านพารุ่งเรืองการเกษตร อำเภอบ้านม่วง จังหวัดสกลนคร สาขาอำเภอเซกา สาขาอำเภอบ้านดุง และร้านค้าเคมีเกษตรชั้นนำใกล้บ้านท่าน นาโนบลู ใช้แล้วดี ใช้แล้วรวย ตัวตึงของแท้ โอโม หอมแดดโอโม โอโมซันชาย ชาย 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 ซักเมื่อไรก็หอมแดด แดด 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 สะอาดพร้อมสู้กลิ่นอับ ซักกลางคืนก็เข้านอนตาหลับ ซักสู้กลิ่นอับ หอมแดดแบบซันชาย หอมแดดโอโม โอโมซันชาย หอมแดดโอโม โอโมซันชาย ซักสู้กลิ่นอับ หอมแดดแบบซันชาย ชาย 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 ใหม่ โอโมซันชาย หอมแดด สู้กลิ่นอับแม้ซักกลางคืน จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบที่เดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่ว ประเทศ กับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ คลินิกนายแพทย์จามิกรครับ เปิดตามปกติวันอังคารมื้อนี้ แม่นฝนจะตกฟ้าจะฮ้อง คุณหมอดอดเปิด 7 โมงเช้าครับ เนี่ยเปิดแล้วครับ เปิดถ่าพี่น้องแล้ว เดี๋ยวนี้เวลา 7 โมง 10 นาที เปิดถ่าพี่น้องแล้ว คลินิกนายแพทย์จามิกรครับ คุณหมอดอดจะดีภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอเป็นไข้เป็นหนาว 8 ค่ำ 15 ค่ำ รักษาฟรี ถามได้ สอบถามได้ ปรึกษาได้ จองคิวได้เดี๋ยวนี้ครับ 083 676 9581 083 676 9581 คลินิกนายแพทย์จามิกร คุณหมอดอดจะดี ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ นี่คือตำแหน่งปัจจุบันครับ มื้อนี้เปิดตามปกติ เช้าเปิด แลงเปิด ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องที่อยากเฮ็ดป้ายครับ ธุรกิจยักษ์ใหญ่ทางเวียงจันทน์ ป้ายไฟ ป้ายไฟ ป้ายทุกอย่างทุกแนวที่พี่น้องต้องการ ตึกสามชั้น สี่ชั้น ห้าชั้น 10 ชั้น อยากมีป้ายมองเห็นไกล ใหญ่ปานใดก็อย่า น้อยปานใดก็ตามครับ ขนาดน้อยขนาดใหญ่อลังการส่ำใดได้เบิด นี่คือร้านที่รับเฮ็ดป้ายทั่วประเทศไทย ทั่วโลกได้มาตรฐาน บริษัทยักษ์ใหญ่เห็นแล้ว สั่งได้ยอมรับพร้อมอีกต่างหาก ร้านป้ายไฟวินเทจครับ ร้านป้ายไฟวินเทจ ยักษ์ใหญ่ประเภทเฮ็ดป้าย ยกให้ ร้านป้ายไฟวินเทจ เบอร์โทรศัพท์เบอร์นี้ติดต่อสอบถามได้ครับ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ รับเฮ็ดป้ายน้อยป้ายใหญ่ ทั่วประเทศไทย ทั่วโลกใบนี้พร้อมอีกต่างหาก ต่างประเทศทางเวียงจันทน์ อยากเฮ็ดภาษาจีน ภาษาเวียดนาม ภาษาหยังได้เบิด คำว่าป้าย ได้ยินแล้วก็บอกต่อครับ แต่ว่าพี่น้องคนซักเสื้อซักผ้า ฝนตกคือจั่งมื้อนี้บ่ต้องย้านครับ ฝนตกคือจั่งมื้อนี้ก็บ่ต้องย้าน ซักยามมื้อคืนก็บ่ต้องกลัวครับ บ่ต้องย้านมีกลิ่นอับ โอ้ย มันฝนตก ซักเสื้อผ้าบ่ได้ บ่ต้องว่า พี่น้องเข้าไปร้านค้าร้านขาย เข้าไปศูนย์การค้า เหลียวเห็นโอโม่ซันไซน์ครับ เหลียวเห็นโอโม่ซันไซน์ หอมแดดสู้กลิ่นอับ แม่นจะซักยามมื้อคืน แม่นจะมืดครึ้ม แม่นจะฝนจะตก อย่าลืมโอโม่ซันไซน์ จับปั๊บโลด เข้ารถเข็นโลด จับขึ้นมาโอโม่ซันไซน์จักซองหนึ่ง ขนาดน้อยขนาดใหญ่ หอมแดด โอโม่พัดซันไซน์ หอมแดด สู้กลิ่นอับ แม่นจะซักยามมื้อคืน ยามฝนตก มืดครึ้มส่ำใดก็อย่า อย่าลืมครับ สะอาดสดใส หอมรสอับ ตัวจริงเสียงจริง เรื่องซักผ้า ต้องโอโม่ซันไซน์ ลดกลิ่นอับ แม่นจะซักยามมื้อคืน ซักยามฝนตก คือจั่งมื้อนี้ก็ได้คือกัน พ่อบ้านแม่บ้านเอิ้นหาฮ้องใช้ตั้งแต่บัดนี้เป็นต้นไป โอโม่ซันไซน์ หอมแดดก็เอาอยู่ คุ้มค่าคัก คุ้มค่าแน่เพิ่นว่า อย่าลืมสะอาดสดใส หอมรสอับ ต้องโอโมซันไซครับ ฝากพี่น้องไว้ตั้งแต่บัดนี้เป็นต้นไป แต่ว่าอยากติดตั้งแอร์บ้านกับร้านเต่าทอง 24 เจ๊เต่าถือโทรศัพท์ยืนทะแลถ่าอยู่หน้าร้านเดี๋ยวเนี้ย เจ๊เต่าถือโทรศัพท์เบอร์นี้ครับ สองหมายเลขนำกัน เบอร์เดียวเครื่องเดียวสองหมายเลข ยืนถ่าพี่น้องกันอยู่ อยากติดตั้งแอร์บ้าน บ่ว่าวันเสาร์อาทิตย์เปิดตลอด บ่มีมื้อหยุด บ่มีมื้อปิด พี่น้องอยากติดตั้งแอร์บ้านให้พ่อให้แม่ อย่าลืมครับ ร้านเต่าทอง 24 ได้ของแถม ได้ราคาถูกพร้อม โทรหาเจ๊เต่าเดี๋ยวนี้ครับ 097 363 9399 097 363 9399 อีกเบอร์หนึ่ง 088 373 6899 ถือเครื่องเดียวมีสองหมายเลข จากร้านเต่าทอง 24 ของเจ๊เต่า ได้ของแถม ได้ราคาถูก แอร์เก่าแลกแอร์ใหม่ได้ราคาดีพร้อม อุปกรณ์ประปา อุปกรณ์ไฟฟ้าอยู่หั่นเบิด ไปหม่องเดียวได้ครบจบทุกอย่าง ต้องร้านเต่าทอง 24 ตึกสีเหลือง ห่างจากแยกไฟแดงละมงด้านซ้ายมือเพียง 300 เมตร อยากสั่งเนื้อไปลาบไปก้อย งานดองงานแต่ง งานบุญงานบวช แม้กระทั่งซุมแซวมื้อนี้ฉลองวันเกิด ฉลองตำแหน่ง โทรหาเสี่ยอู๊ดใจเกินล้านคูณสอง อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เบอร์นี้พี่น้องบันทึกไว้ในโทรศัพท์ อยากได้เนื้อไปลาบไปก้อย โทรหาอู๊ดเนื้อสดบ้านพันพร้าว ทางโค้งพันพร้าว 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป พี่น้องคนสวนยางครับ แม้นฝนจะตกฟ้าจะฮ้อง ให้กำลังใจพี่น้องคนกรีดยาง กรีดมาโดนหลายสิบปี ปลูกมาโดน สวนยางบ้านเฮา ปลูกมา 10 ปี 20 ปี 30 ปีครับ น้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนบลู นาโนบลูใส่กับต้นยาง ปลูกมาฮอด 30 ปี เอานาโนบลูมาทาหน้ายาง หน้ายางนิ่ม กรีดง่าย น้ำยางไหลออกมาหลาย กรีดง่ายพร้อม ถืกใจคนสวนยาง ปลูกมา 10 ปี 17 ปี 18 ปี 20 ปี นาโนพลัสก็ได้ บิ๊กซันก็ดีครับ สามอ้ายน้อง มีจำหน่ายขายกันอยู่ร้านดาวแดงการเกษตร โดยเฉพาะนาโนบลูกำลังแถมเสื้อ ฟ้าวไปเอาด่วน ย่านเบิดเขตก่อนโพธิ์ตาก ร้านเกษตรบ้านไร่ ถ้าบ่ถ้วนการเกษตร ถ้าบ่สังคม ร้านสังคมการเกษตรบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ น้ำโสม ร้านสิริวัฒนา และก็ร้านพีเอสอำเภอน้ำโสม เป็นตัวแทนจำหน่าย นาโนบลูกำลังแถมเสื้อ นาโนบลูตัวสวยตัวโก้ตัวงาม ฟ้าวไปเอาด่วน เพิ่มน้ำยาง หน้ายางนิ่ม กรีดง่าย ใส่นาโนบลู นาโนพลัส บิ๊กซัน สามอ้ายน้อง พระเอกตัวจริงพร้อมต้อนรับพี่น้องคนสวนยางทุกสวนยาง พี่น้องทางเวียงจันทน์พร้อมอีกต่างหาก ถ้ามีข่าวด่วนแจ้งกันเข้ามาครับ เมื่อกี้ได้รับโทรศัพท์สายด่วนจากทางท่านรองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ ท่านรองสัง เจ้าของสวนบักพร้าวสวนใหญ่ อยากกินบักพร้าวน้ำหอมแซ่บๆ บักพร้าวอ่อน บักพร้าวแก่ ไปหาท่านรองสังโลด บ่ต้องห่วง รายงานสถานการณ์น้ำโขงกันเข้ามาครับ เทศบาลตำบลศรีเชียงใหม่พร้อมทีมงานท่านรองสัง ดูแลระบบน้ำโขง ว่าลดว่าเพิ่มว่าขึ้นว่าลงส่ำใด ฮอดยามฝนอยู่ใด รายงานกันเข้ามามื้อวานนี่ครับ แจ้งหาพี่น้องแถวริมฝั่งโขง มื้อวานนี้แจ้งหาพี่น้องอยู่แถวริมฝั่งโขงบ้านเฮาศรีเชียงใหม่ น้ำโขงมื้อวานตั้งแต่ 6 โมงเช้า ฮอด 6 โมงแลงครับ น้ำโขง น้ำโขงหรือว่าน้ำของ ตั้งแต่ 6 โมงเช้ามื้อวาน ฮอด 6 โมงแลงมื้อวาน น้ำโขง น้ำของขึ้นมา เพิ่มขึ้นมา ขึ้นมา 37 เซนติเมตร น้ำโขงขึ้นมื้อวาน 37 เซนครับ 6 โมงเช้า ฮอด 6 โมงแลง มื้อเช้านี้ไปวัดอีกรอบหนึ่ง ไปตรวจ ตั้งแต่ 6 โมงเช้าฮอดเดี๋ยวนี้ครับ น้ำโขงเพิ่มมาอีก 7 เซนติเมตร 7 เซนติเมตร เหลืออีก 5 เมตร 60 เซนครับ เหลืออีกจากฝั่งแม่น้ำของลงไปข้างล่างฮอดน้ำ เหลืออีก 5 เมตร 60 เซน น้ำโขงจะเสมอกับฝั่ง ค่อยจะท่วม เพราะฉะนั้นยังอีก 5 เมตร 60 เซนจะล้นฝั่งครับ ถ้าภาษาบ้านเฮาเจ้าข้อยเอิ้นว่าน้ำจะล้นไห น้ำจะล้นฝั่งห้วย น้ำจะล้นฝั่งน้ำโขงอีก 5 เมตรกับ 60 เซน เช้ามื้อนี้ขึ้นไป 7 เซน เมื่อวานขึ้นไป 6 โมงเช้าหา 6 โมงแลงครับ 37 เซน นี่คือสถานการณ์น้ำโขงเดี๋ยวนี้ ท่านรองสัง พร้อมทีมงานรองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ รายงานด่วนกันเข้ามาหาลูกเครือหล้า ลูกเครือหล้าฟ้าวแจ้งให้พี่น้องได้รับทราบนำกัน คนโขงนำกัน คนฝั่งโขงนำกัน คนไทยโขงนำกันครับ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟ ด็อกเตอร์เจ เอาละครับ ได้เวลาไปเอาบุญนำกัน ได้เวลาไปเอาบุญนำกันครับ ทางจังหวัดอ่างทองส่งหนังกลองมาแล้วเด้อพี่น้องเอ้ย จะฮอดมื้อนี้ละ บ่ฮอดมื้อนี้ก็ฮอดมื้ออื่นครับ ทางจังหวัดอ่างทอง ทางเพิ่นจำหน่ายขายหนังกลอง หนังกลองเพลครับ ส่งมาเรียบร้อย ค่าใช้จ่ายหนังกลองหน้าเดียว 6,000 บาทพร้อมค่าส่งครับ 6,000 บาทพร้อมค่าส่ง นี่คือปัจจัยของพี่ของน้องทุกสลึงทุกบาท 6,000 บาท ได้หนังกลองมาด้านเดียวหน้าหนึ่งครับ เพราะว่าขาดหน้าเดียว เฮาสั่งหน้าเดียว 6,000 บาท มาจากอ่างทองยังบ่ฮอด แต่ว่าส่งเรียบร้อย ตั้งแต่เมื่อวาน จะฮอดมื้อนี้หรือฮอดมื้ออื่น นี่คือแจ้งให้ทราบ เว้าสู่พี่น้องฟังครับ มื้อใดแดดต่อเนื่องกับ 4 มื้อ 5 มื้อ นั่นแหละครับ จะได้ไปซอยกันเข่งหนังกลอง เพลทางดอนป่าเปื่อย แจ้งให้ทราบ เว้าสู่พี่น้องฟัง พ่อตู้แม่ใหญ่ที่ร่วมทำบุญนำกัน สร้างกลองเพลได้บุญได้กุศล มหากุศลอันยิ่งใหญ่ครับ และก็งานบุญงานการกุศลทางท่านพระอาจารย์วัดถ้ำฮ้าน ท่านพระอาจารย์วัดถ้ำฮ้านครับ นี่ เพิ่นได้มาแจ้งข่าวบุญครับ ฮอดยามเข้าพรรษายามใด นี่ ฮอดยามเข้าพรรษายามใด ลูกศิษย์ลูกหาพ่อแม่ครูบาอาจารย์ครับ เพิ่นจะไปคารวะ เอิ้นคารวะพระเถระชั้นผู้ใหญ่ ท่านพระอาจารย์พวงวัดถ้ำฮ้าน เพิ่นมาส่งข่าว มาส่งข่าวจะพาพี่น้องไปคารวะพระเถระชั้นผู้ใหญ่ แต่ละหมู่บ้าน แต่ละตำบล แต่ละอำเภอ ช่วงเข้าพรรษา สมัยก่อนเอิ้นว่าไปทอดเทียนครับ สมัยก่อนเอิ้นว่ายกคณะย่างข้ามท่งไป ไปหาทอดเทียนบ้านนั่นบ้านนี้ วัดนั่นวัดนี้ ไปทอดกองเพล ไปถวายกองเพลเด้ สมัยก่อน เดี๋ยวนี้ไปคารวะ วัดนั่นวัดนี้ เอาละครับ มาแล้วครับ กำหนดการออกมาเรียบร้อย ยามเข้าพรรษาประจำปีนี้ครับ ของพ่อแม่ครูบาอาจารย์สายที่ 1 สายที่ 1 ครับพี่น้อง อยากตั้งโรงทานครับ ท่านพระอาจารย์พวงบอกว่าอยากตั้งโรงทานไปตามแต่ละกำหนด วันที่ 9 สิงหา วันอาทิตย์ครับ วันอาทิตย์ที่ 9 สิงหา มื้อนี้วันที่ 4 แล้ว สัปดาห์แรกของงานคารวะ 9 สิงหา วันหยุดวันอาทิตย์ สายที่ 1 สายที่ 1 ครับ ยามเข้าพรรษาวัดถ้ำพระกลางใหญ่ วัดถ้ำพระกลางใหญ่ แล้วก็ไปวัดภูหินดัง แล้วก็ไปวัดขัตติยานุสรณ์ หลังจากนั้นไปวัดโพธิ์ไซทอง หลังจากนั้นไปวัดป่าโนนทองครับ วัดแรกเริ่มเวลาประมาณ 10 โมงเช้า วัดแรก วัดที่ 1 อยู่วัดถ้ำพระกลางใหญ่ นั่นคือวัดแรก ไปคารวะอยู่หั่น วัดถ้ำพระกลางใหญ่ วัดที่ 1 เริ่ม 10 โมงเช้า ไปกินข้าวเที่ยง อาหารเที่ยงอยู่วัดขัตติยานุสรณ์ครับ วัดขัตติยานุสรณ์ ซึ่งเป็นวัดที่ 3 ไปกินข้าวเที่ยงอยู่วัดที่ 3 9 สิงหา วันอาทิตย์ เพราะฉะนั้นพี่น้องผู้ใจบุญสุนทานครับ อยากตั้งโรงทานไปตั้งอยู่วัดขัตติยานุสรณ์ ทางบ้านกลางใหญ่บ่ครับ วัดภูหินดัง แล้ววัดขัตติยานุสรณ์ นี่คือมื้อนั้น วันที่ 9 สิงหา วันอาทิตย์ ไปห้าวัดนำกัน แล้วก็สายที่ 2 วันอาทิตย์ วันที่ 16 สิงหาครับ 16 สิงหา วัดที่ 1 วัดท่าวารีศรีสาครครับ วัดท่าวารีศรีสาคร วัดที่ 2 วัดป่าหัวช้าง วัดที่ 3 วัดท่าโสม ไปกินข้าวอาหารเที่ยงอยู่วัดท่าโสมพี่น้อง ไปตั้งโรงทานอยู่วัดท่าโสมได้ นี่คือ 16 สิงหา หลังจากนั้นไปต่อกินข้าวเที่ยงเรียบร้อย ไปคารวะต่อวัดป่าบ้านเพิ่ม ไปวัดสุดท้ายวัดที่ 5 วัดป่านาคำน้อย นี่วัดที่ 5 วัดป่านาคำน้อยครับ เว้าแค่นี้ สายที่ 2 16 สิงหา แจ้งให้พี่น้องได้รับทราบ ไปตั้งโรงทาน ไปกินข้าวเที่ยงอยู่วัดท่าโสม สุดท้ายอยู่วัดป่านาคำน้อย วันที่ 16 สิงหา ได้ยินแล้วก็บอกต่อจากทางท่านพระอาจารย์พวงเพิ่นแจ้งข่าวด่วนกันเข้ามา งานคารวะช่วงเทศกาลเข้าพรรษาประจำปีนี้ 2569 ครับ อนุโมทนาสาธุบุญ ได้บุญได้กุศลนำกันครับ นอกจากนั้นครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ตลอด อยากเว้า อยากว่า อยากคุย 081 601 6232 ครับ 081 601 6232 ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก พาพี่น้องไปทางจังหวัดหนองคายครับ มื้อวานนี้ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ เวชภัณฑ์ยากาโน คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ มื้อวานนี่ครับ มาอีกแล้วพี่น้องเอ้ย โพดเหลือเนาะนี่เนาะ ให้ว่าบ่เข้าพรรษาก็บ่หยุดบ่หย่อนตัวนี้ เข้าพรรษาก็บ่หยุดบ่หย่อน เฮ็ดหยังล่ะครับ มื้อวานแถลงข่าวทางท่านผู้ว่า ท่านผู้ว่าแถลงข่าว เป็นประธานแถลงข่าว ต้องขอบคุณทางหน่วยเฉพาะกิจ กองบังคับการกองอาสารักษาดินแดนจังหวัดหนองคายครับ ร่วมกับหน่วยกำลังในพื้นที่ ตรวจยึดยาบ้าได้ 200,000 เม็ดครับ ยึดยาบ้าได้ 200,000 เม็ด ยาบ้า 200,000 เม็ด มูลค่าประมาณ 12 ล้าน เกือบ 13 ล้านครับ ปาดโธ่ 200,000 เม็ดนี่ครับ เกือบ 13 ล้านบาท ได้อยู่ไสครับ จับได้อยู่ไส อยู่กอหญ้า อยู่ป่า อยู่กอหญ้า แถวบริเวณริมฝั่งแม่น้ำของ ริมฝั่งแม่น้ำโขงอยู่ไสครับ บ้านหินโงม บ้านหินโงม ซอย 1 ตำบลหินโงม หนองคายครับ ห่างจากเครื่องสูบน้ำหมู่บ้านประมาณ 200 เมตรเท่านั้น ผู้ใดเอาไปถิ่มไว้หั้น เจ้าเฮ็ดเหี่ยซั่นบ่อีพ่อ เจ้าเฮ็ดยาบ้าเหี่ยซั่นบ่ ไปถิ่มไว้กองอ้อยเหยาะไว้หั้น 200,000 เม็ด เจ้านำหาบ่พ้อซั่นบ่ เอา คันบาดนี้ประกาศหาเจ้าของเด้อ ผู้ใดเป็นเจ้าของไปขอรับคืนได้ครับ อยู่โรงพัก อยู่โรงพักกองเมืองหนองคายครับ 200,000 เม็ด ผู้ว่าเป็นประธานแถลงข่าวมื้อวานนี้ อยู่มุกด้านหน้าศาลากลางจังหวัดหนองคายครับ ช่วงเวลาประมาณบ่าย 3 ครึ่ง ทีมงานผู้ใดเอาไปเฮ็ดเหี่ยอยู่แถวนั้น หรือว่าลืมหม่องไว้ หลงหม่องไว้ เจ้าหน้าที่ไปพ้อ เพิ่นประกาศหาเจ้าของอยู่ 200,000 เม็ด เกือบ 13 ล้านบาท โอ้โถโถ พี่น้องเอ้ย บ่หยุดบ่หย่อนเนาะ เข้าพรรษาก็บ่หยุดบ่หย่อนเนาะ พวกเจ้านี่มันโพดมันเหลือกันยังวะ เอา เป็นข่าวครับ มื้อนี้บ่ถูกจับ มื้ออื่นถูกจับ อย่าว่าเจ้าของเก่ง ถูกยึดทรัพย์อีกต่างหาก เทวดาบ่เข้าข้างประเภทค้าขายของผิดกฎหมายครับ อย่าว่าเจ้าของเก่ง อย่าว่าเจ้าของรอดได้ รอดเข่ง รอดไซ รอดตาข่าย รอดมอง รอดแหก็แล้วกัน มื้อหน้าจั่งใดก็บ่รอด ปลากดปลากระแยงถูกเบิด แม้กระทั่งปลาซิวอ้าวก็ยังถูกเนาะ ปลาเล็กปลาน้อยปลาใหญ่ถูกเบิดครับ เวรกรรมมีจริง เอา เว้าสู่กันฟังครับ ด้วยความปรารถนาดีต้องขอบคุณเจ้าหน้าที่ทางกองอาสารักษาดินแดนจังหวัดหนองคาย หรือว่า อส. นั่นนะครับ ทางออกเมืองหนองคายด้านซ้ายมือ ร่วมกับหน่วยกำลังต่างๆ เอิ้นว่าบูรณาการกัน ร่วมกันจับ สืบทราบจนจับได้ยาบ้า 200,000 เม็ด จนผู้โจร โจรผู้ร้ายอ้ายขโจรเอาไปบ่ได้ บ่กล้าเอาไปก็ถิ่มแล้วครับ ย้านถูกจับอะ ถิ่มซะแล้ว ถิ่มไว้ไสล่ะ ฟ้าวเด้ โยนลงกอหญ้าครับ ข้างฝั่งแม่น้ำโขงบ้านหินโงม มื้อวานนี้เป็นข่าว เอามาเว้าสู่กันฟังครับ ถ้าพี่น้องมีข่าวด่วน อยากเว้า อยากว่า อยากเพิ่ม อยากเติม 081 601 6232 ครับ 081 601 6232 ไปสำรวจตรวจสอบอุทาหรณ์สอนใจกับยาสีฟันหมอจุฬาครับ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ไปขายต่อ ศูนย์ใหญ่อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วง หรือว่าตามหาสามก๊กดาบ 500 แบบแคปซูลกินง่าย อยากเอามาแลกเสื้อ ก็อยู่ร้านขายยาใสสะอาด ก็มีจำหน่ายขายกันครับ เว้าเรื่องไฟไหม้หน้าฝน ฝนตกแฮงปานใดก็อย่า สู้ไฟบ่ได้พี่น้อง ไฟแฮงกว่า ไฟไหม้ครับ ไฟไหม้ ไหม้อยู่ร้านใดบาดเนี่ย ไหม้อยู่ร้านรับซ่อมแบตเตอรี่ครับ แบตเตอรี่รถยนต์ พี่น้องเข้าใจคำว่าร้านรับซ่อมแบตเตอรี่เก่าบ่ครับ บ่ว่า 10 ล้อ 18 ล้อ รถ 20 ล้อ รถทุกอย่างทุกแนวใส่แบตเตอรี่ น้อยใหญ่ บ่ว่ากระบะปิกอัพ รถยก รถหยังก็อย่าที่มีแบตเตอรี่ ร้านนี้รับซื้อเบิด แบตเตอรี่เก่าที่ใช้บ่ได้อะ ร้านนี้รับซื้อเบิดครับ เอามาเป็นร้อยเป็นพันครับ มาเฮ็ดใหม่ มาซ่อมใหม่ มาแปลงใหม่ ถ้าภาษาทางการแพทย์เพิ่นเอิ้นว่ารีแพร์แบตเตอรี่ใหม่ เอาหลังจากรีแพร์เรียบร้อย ซ่อมเรียบร้อย เอาไปไว้ในโกดังครับ อันใดซ่อมยังบ่ได้ก็ไว้แถวนั้นละ ในโกดังขนาดใหญ่ เก็บแบตเตอรี่ ปรากฏว่า โอ้ย จักแม่นจั่งใดมาจั่งใด เสียงดังบึ้มโลดบาดเนี่ย แบตเตอรี่เก่ารีแพร์เรียบร้อย เฮ็ดเรียบร้อย ซ่อมเรียบร้อย กำลังซ่อมอยู่ก็มีครับ เสียงดังบึ้มขึ้นดังสนั่นหวั่นไหว อยู่ในโกดัง บ้านสี่หลังแถวนั้นครับ บ้านสี่หลังอยู่ข้างๆ กับโกดัง เฮ็ดแบตเตอรี่ ซ่อมแบตเตอรี่ใหม่ ของเก่าเฮ็ดเป็นของใหม่ใช้ได้ ขายราคาถูก มือสอง แบตเตอรี่มือสองนั่นแหละครับ พร้อมกับรถห้าคันเรียบร้อยเบิด ไฟไหม้ครับ เสียงระเบิดดังสนั่นหวั่นไหว เผาวอดบ้านสี่หลัง บ้านนาย ก นาย ข บ่มีส่วนเกี่ยวข้อง บ้านอยู่ใกล้กันเรียบร้อย รถห้าคันเรียบร้อย ชั่งกิโลขายเข้าเซียงกง แบตเตอรี่ทั้งเบิดเรียบร้อยครับ เห็นบ่ นี่คือคำว่าไฟไหม้ เรียบพนาศูนย์ครับ เรียบพนาศูนย์ เหตุการณ์นี้เกิดทางอำเภอบางเสาธง สมุทรปราการ มื้อวานนี่ครับ ช่วงตี 4 โอ้ โถ โถ ให้ว่าแล่นหนีตายกันจ้าละวันครับ จักไผเป็นไผละ ไทบ้านอยู่แถวนั้นแล่นหนีตายกันครับ หอบเสื้อหอบผ้า ตี 4 กำลังนอนหลับฝันหวานอยู่ หอบหมอนได้ หอบผ้าห่มได้ก็แล่นหนีไป โอ้ โอ้ โอ้ย สมิคัก นี่คืออุบัติเหตุเพศภัยด้านไฟไหม้ บัดสิเกิด บอกบ่ได้ จะไหม้ยามใด จะเป็นใด บ่ฮู้จัก บ่อยากพ้อ บ่อยากได้ยินผู้ข้า ขออนุญาตเดินทางต่อครับ เพราะฉะนั้นเจ้าข้อยอย่ามองข้ามความปลอดภัยก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็อย่ามองข้ามความปลอดภัยเด้อพี่น้องเอ้ย อย่ามองข้ามความปลอดภัย ถ้าเจอกับรองสังสิว่าจั่งใด เจอกับผู้ใหญ่วิชัย บ้านโคกนาแวงสิเฮ็ดจั่งใดเนี่ย เจอกับเอื้อยกับอ้ายสิว่าจั่งใดครับ อ้าว มันเป็นตาอยากหัวเด้ คันว่าเป็นตาอยากหัวก็แม่น ว้าย เป็นตาอยากหัวบ่ได้แล้วแบบนี้ บ่ตายจั่งค่อยยังตั๊วครับนี่ บ่ตายจั่งค่อยยัง ต่อไปนั้นก็ได้หามส่งโรงพยาบาลครับ ต่อไปนั้นก็ได้หามส่งโรงพยาบาล เหตุการณ์นี้เกิดจั่งใด อยู่บ้านใดเมืองใดครับ เหตุการณ์นี้เกิดอยู่ไส บ้านใดเมืองใดพี่น้อง ป๊าดโธ่ โพดเหลือครับ ทางสมุทรสงคราม แถวนั้นก็ป่าบักพร้าวหลายเด้เนาะ ป่าบักพร้าวหลาย สาวกำลังเข้าห้องน้ำอยู่ครับ กำลังทำภารกิจส่วนตัวอยู่ในห้องน้ำ กำลังเบ่ง กำลังหยังต่างๆ อยู่ กำลังภารกิจส่วนตัวในห้องน้ำ อยู่บ้านเจ้าของ ปรากฏว่าคนข้างบ้าน บ้านติดกันใกล้ๆ กันครับ ตัดต้นบักพร้าวบัดเนี่ย ย้านลมพัด ย้านลมพัดต้นบักพร้าวต้นนี้ล้มทับเฮือนเจ้าของ ก็เลยตัดต้นบักพร้าวออก ปรากฏว่าต้นบักพร้าวบ้านติดกันล้มไปไสครับ ล้มไปทับห้องน้ำ ในขณะคนกำลังเข้าห้องน้ำ กำลังปฏิบัติส่วนตัวเข้าห้องน้ำ กำลังเบ่งอยู่หั่น อืดๆ อยู่หั่น ว้าย ฟาดทะลุหลังคาครับ บักพร้าวตกใส่หัว คนกำลังเข้าห้องน้ำ กำลังเบ่งอืดๆ บาดเจ็บสาหัส หามไปไว้ ห้องน้ำมุ่นอ้อยเหาะ ห้องน้ำบ้านนาย ก มุ่นอ้อยเหาะ ย้อนคนข้างบ้านตัดบักพร้าว เทิงง่าบักพร้าว เทิงกิ่งบักพร้าว เทิงบักพร้าว ตกใส่ห้องน้ำ มุ่นอ้อยเหาะ สาวกำลังเข้าห้องน้ำ กำลังเบ่งอยู่ บาดเจ็บสาหัส พี่น้องเอ้ย เวรกรรมนำทัน อยู่ในห้องน้ำก็มานำทุบหัวข่อยเนาะ ว่าซั่นว่า เห็นบ่ครับ เป็นจั่งซั่นเด้ อย่ามองข้ามความปลอดภัย บ้านต้นไม้ใหญ่ บ้านใกล้กันนะ ต้นบักพร้าวครับ บ่เข้าไผออกไผ เอา ระมัดระวังจักหน่อย ถ้าเจอเหตุการณ์แบบนี้ พี่น้องอย่าฟ้าวตัด ต้องวางแผนในการตัดดีๆ บ้านใกล้กัน ตัดต้นไม้ใหญ่ ตัดง่าบักพร้าว ตัดต้นบักพร้าว ตัดต้นหยังก็อย่าละ เตือนลูกหลานพร้อม เตือนพี่น้อง บักพร้าวต้นนี้สูงประมาณ 10 เมตรครับ คักบ่พี่น้อง บัดสิเกิดบ่เกิดจักหน่อย เข้าห้องน้ำก็ เอ้ย ยากคักยากแน่ครับ เข้าห้องน้ำก็ยังยาก เป็นข่าวครับ เอาละครับ ทางนี่ถือว่าทาง อบจ. จังหวัดพิษณุโลกครับ เพิ่นเงินหลายตั๊วนี่เนาะ อบจ. องค์การบริหารส่วนจังหวัดพิษณุโลก ส่งมอบรถยนต์ครับ 35 คันให้ รพ.สต. โรงพยาบาลตำบลครับ โรงพยาบาลชุมชน โรงละ 1 คัน โรงละ 1 คันครับ รถยนต์ รถกระบะ 35 คัน เอาไว้ใช้ในกิจการเสริมศักยภาพการให้บริการสุขภาพชุมชนครับ เชิงรุกอีกต่างหาก อบจ. พิษณุโลก บ่แม่นบ้านเฮาเด้พี่น้อง อบจ. เพิ่นซื้อรถยนต์ให้โรงพยาบาล รพ.สต. หม่องละคัน หม่องละคัน ใหม่เอี่ยมอ่องป้ายแดงพร้อมอีกต่างหาก นั่นคือพิษณุโลก บ่แม่นหนองคายครับ จากทางพิษณุโลกได้รถใหม่ นี่ก็อีกเหตุการณ์หนึ่ง วัยรุ่นลูกหลานเช่าแพครับ ลูกหลานอายุน้อยเช่าแพ ขอเงินแม่ ไปเช่าแพครับ จัดปาร์ตี้ยาเสพติดกลางแม่น้ำ ตำรวจบ่เห็นดอก อยู่กลางแม่น้ำ แพขนาดใหญ่ ม่วนซื่นกัน เปิดเพลงเสียงดัง เสพยาเสพติด สูบนั่นสูบนี่สารพัด กินข้าวไปพร้อม ตำรวจเห็นว่าคือม่วนโดนแท้ เบิดมื้อเบิดคืน ตรวจหยัง พ้อเยี่ยวสีม่วง 35 คน หลังได้รับแจ้งจากพลเมืองดีว่าจั่งได้ขบวนการเมามั่วสุมหัวกัน ย้อนวัยรุ่น ขอเงินแม่มาเช่าแพ แพเป็นเธค เปิดเพลงเสียงดัง ดังเต็มท้องไร่ท้องนา ปลาก็ยังบ่ย้อนนำ คิดเบิ่งเอาโลด ปลาก็ยังแล่นมาฟ้อนเกี่ยวกันอยู่ใต้แพครับ นี่คือวัยรุ่นลูกหลานบ้านเฮาเจ้าข่อย บ่เกรงใจ บ่สนผู้ใด ผลท้ายถูกจับ 35 คนครับ เหตุการณ์นี้เกิดทางบ้านใดเมืองใด จังหวัดกาญจนบุรี นั่นเห็นบ่ หัวใสอายไปฮอดหั่นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็เกี่ยวกับอันตรายคัก อันตรายแบบใดครับ พี่น้องไปพ้อกลางทาง ไปพ้อคนกลางทางครับ บ่ฮู้จักกัน โบกรถ โบกรถ ขอไปนำแหน่ ขอไปนำแหน่ ลาวก็เลยใจดี ลาวก็เลยจอด นาย ก ก็เลยจอดรถ ขอไปนำแหน่ครับ ขอไปนำแหน่ครับ ขอบคุณหลายๆ เด้อ ให้ผมไปนำ ปรากฏว่าขับไป ขับไป ขับไป ขับไปครับ บ่ฮอด 30 กิโลพี่น้อง เพิ่นผู้ว่านี่ออกฤทธิ์บาดเนี่ย ผู้ชายที่ขอติดรถไปนำเนี่ยครับ ทั้งที่จอดรับ บ่ฮู้จักกันที่จอดรับ ขอไปพร้อม ขอติดรถไปนำแหน่ ข้อยสิไปนำเจ้า ข้อยขอไปนำแหน่ ข้อยสิลงกลางทางเด้อ ว่าซั่นว่า ปรากฏว่าในขณะนั่งไปนำครับ นั่งไปพร้อม นั่งคนเพิ่นนี่เจ้าของรถก็ขับจวดจวดจวด ฮอดหม่องกลางทางพี่น้อง บ่ได้ขอลงครับ บ่ได้ขอลง เพิ่นผู้ว่าขอนำ ขึ้นรถไปนำนี่ บ่ได้ขอลงเด้ จักเกิดอีหยัง โอ้ อันตรายคักเนาะนี่เนาะ พวกนั่งไปนำกัน ทางหลังก็มีรถกระบะ นั่งทางหน้าก็มีครับ ให้ลาวนั่งทางหน้านั่นละ เพิ่นว่า ปรากฏว่าชายผู้นี้ครับ ล็อกคอครับ เขาแย่ง ล็อกคอคนขับ แย่งพวงมาลัยจะมาขับเอง เกิดความคลุ้มคลั่ง แย่งพวงมาลัยครับ ของเจ้าของรถ กอดคอล็อกคอจะแย่งพวงมาลัย เจ้าไป ข้อยสิขับเอง ว่าซั่นว่า โว้ย เกิดชุลมุนครับ จักหยังเป็นหยัง ช็อกกันเบิดคันครับ จู่ๆ ก็มาขอขับรถ มาแย่งเจ้าของรถ แย่งพวงมาลัยกัน ห้วย ดีแม่รถบ่คว่ำอะ ตีลังกา จั่งซี้ก็มี เพราะฉะนั้นพี่น้องพิจารณาเบิ่งเด้อ คนขอติดรถไป ขอขึ้นกลางที่กลางทาง ให้ระมัดระวังจักหน่อย ให้ระมัดระวัง อย่ามองข้ามความปลอดภัยในโลกยุคปัจจุบันครับ นี่คือเกี่ยวกับคนขอขึ้นรถไปนำ เหตุมันเกิดอยู่ทางต่างจังหวัด บ่แม่นทางบ้านเฮาครับ ช่วงนี้ฝนตกฟ้าฮ้อง กระแสน้ำแฮง สะพานขาด โอ้ หลายหม่องหลายบ่อนครับ สะพานขาด ไปก็บ่ได้ เที่ยวก็บ่เห็น จักไปฝั่งนั้นก็บ่ได้ นี่คือปัญหาของวันหน้าฝนครับ สัญจรไปมาลำบาก กระแสน้ำซัดคอสะพานซูตองเป้ หลายคนเคยไปเที่ยวครับ สะพานซูตองเป้ แหล่งท่องเที่ยวชื่อดัง มุนเอเล่ นี่ ไปก็บ่ได้ ทางจังหวัดแม่ฮ่องสอนครับ เอิ้นว่าสะพานซูตองเป้ ผู้ใดเคยไปเที่ยวยกมือขึ้น น้ำซัดขาดเรียบร้อย สงสัยจะได้เฮ็ดใหม่แล้วครับ หลวงพี่หลวงพ่อเต็ม มีตั้งแต่พระ หลวงพี่หลวงพ่อไปซอยกัน ซอยกันเบิ่ง ซอยกันแยงครับ นี่เป็นข่าว เอิ้นว่าสะพานซูตองเป้ทางแม่ฮ่องสอนเรียบร้อย ต้องได้เฮ็ดใหม่ครับ นอกจากนั้นหลายผู้หลายคนไปเที่ยวทางทะเลครับ แมงกะพรุนกอง ให้ระวังครับ แมงกะพรุนกองพี่น้อง หลานน้อย 13 ปี ถืกแมงกะพรุนกอง ปรากฏว่าล้มหายตายจาก ย้อนแมงกะพรุนกองอาละวาด เพราะฉะนั้นถ้าผู้ใดเจอแมงกะพรุนครับ เข้าไปสัมผัส เกิดคันเกิดปวดแสบฮ้อน เกี่ยวกับปฐมพยาบาล ต้องใช้น้ำส้มสายชูครับ ไปเที่ยวทะเลพี่น้อง ไปเที่ยวทะเล อย่าลืมซื้อน้ำส้มสายชูใส่รถไปพร้อม ใส่รถไปพร้อมก็แล้วกัน ห้ามใส่น้ำสีด ห้ามใส่น้ำจืด หลายคนไปอาบน้ำ ไปล้างแขน ไปล้างแขน ถืกแมงกะพรุน ไปล้างน้ำ ไปล้างน้ำ ห้ามใส่น้ำจืด ห้ามใส่เหล้าขาวครับ ต้องใส่น้ำส้มสายชูราด เทราดเท่านั้น ค่อยจะบรรเทาอาการได้ นี่คือแมงกะพรุนกองอาละวาด หลานน้อย 13 ปีต้องเสียชีวิต สังเวยจากแมงกะพรุนกองครับ ย้อนไปเที่ยวทะเล หน้านี้แมงกะพรุน ให้ระมัดระวัง บอกกันเตือนกันเบิดสุคน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่คือหลานน้อย เหตุการณ์นี้เกิดทางประเทศจีนครับ นักเรียนเป็นผู้ชายเด้นี่ นักเรียนเป็นผู้ชายครับ ทางเมืองจีนครับ ป่วยเป็นภาวะลิ่มเลือดอุดตันครับ ทั้งที่เป็นเด็กน้อยครับ ป่วยเป็นภาวะลิ่มเลือดอุดตัน เกิดจากหยังครับ นอนเล่นเกมเบิดมื้อเบิดคืน นอนเล่นเกมโทรศัพท์มือถือ บ่ไปหยัง เสาร์อาทิตย์เล่นเกม นอนเล่นเกมครับ บ่ขยับโตหลายชั่วโมง ตลอดช่วงปิดเทอมว่าซั่นว่า หามส่งโรงพยาบาล หมอตรวจ ลิ่มเลือดอุดตันครับ เลือดบ่เดิน ลมบ่ดี เห็นบ่ ย้อนเล่นมือถือ เล่นเกม บ่ไปหน้ามาหลัง เหตุมันก็เลยเกิด เหตุการณ์นี้เกิดทางเมืองจีน เป็นอุทาหรณ์สอนใจให้ลูกให้หลาน พ่อแม่บอกลูกบอกหลานจักหน่อยครับ นี่คือผลตามมาในการนอนเล่นเกม บ่ปากบ่ติงกับไผ เอิ้นว่าโลกส่วนโต ให้ระวังจักหน่อย ราคาทองคำตกลงไป 150 บาท เมื่อวาน 64,850 อยู่ล้าน ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 62,580 บาท ราคาหมากปาล์มลด ราคายางพาราลดช่วงนี้ครับ ราคายางก็ลดลงพี่น้อง เอา เป็นจั่งใดก็อย่า ลดลงมื้อละบาท ลดลงมื้อละ 50 ตังค์ สถานการณ์หมากปาล์มลด ราคายางพาราลด หน้าฝนย้อนฝนตกบ่ หรือว่าจั่งใด ภาคอีสานบ้านเฮามีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่องบางบ่อน บริเวณหนองคาย บึงกาฬ หนองบัวลำภู อุดร สกลนคร นครพนม มุกดาหาร เมืองอุบล อุณหภูมิสูงสุดมื้อนี้ 29 ถึง 35 องศา เดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ เป็นจั่งใดก็อย่าพี่น้อง หัวใจเป็นเรื่องสำคัญ ต้องบำรุงหัวใจไว้ บำรุงหัวใจไว้ด้วย หากินง่ายครับ หากินง่าย ผักหนอก ผักหนอก น้ำใบบัวบก หรือว่ากินผักหนอกกับป่นกับแจ่ว บำรุงหัวใจไว้ ใบเตยหอม น้ำใบเตยหอม กินน้ำใบเตยไว้ บำรุงหัวใจเด้อ ท่านรองสังเลย สู้ต่อไป แต่เฮาเจ้าค่อย อย่าท้อ อย่าถอย อย่า ต้องให้กำลังใจซึ่งกันและกันพร้อมอีกต่างหาก แล้วก็ฝากพี่น้องไว้ครับ นี่คือสมุนไพรใกล้ตัวหาง่าย บอระเพ็ด บอระเพ็ด บอระเพ็ดเป็นสมุนไพรที่มีการใช้ในตำรับยาไทยมาหลายร้อยปีครับ มีประโยชน์มากมายมหาศาล คำว่าบอระเพ็ด เครือบอระเพ็ด ขมแท้แน่นอนครับ มีประโยชน์หลายคัก ลองศึกษาเบิ่งเด้อพี่น้องเอ้ย บอระเพ็ด บอระเพ็ด นี่ครับ ขมคักขมแน่ มีประโยชน์ทั้งใบ มีประโยชน์ทั้งเครือครับ ประโยชน์มากมายมหาศาล คำว่าบอระเพ็ด ได้ยินแล้วก็บอกต่อๆกันไป ร่ำรวยสมหมาน อย่าเจ็บอย่าจน สวัสดีครับ เหลือวัดนี้ฟังคุณญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำจริงจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทานอย่าเว้นปล่อย จังหันตักบาตรนี่ไปแทนขอบไม่ยืนทรง นี่ละหนอเพิ่นว่าจงใจสร้างศรัทธามีน้อมเสื้อพระ